該tasan幾百八人。Tasan ini啊，tasan卡啦。係啊。用HP，用HP。 啊？ 用HP。 哎呀，看HP人家。用HP啊？ 叫佢手機那別的。佢手啊，那卡卡我的，來來來來來。 用HP啊？印度啊。 哦。哦，有有有有，然後的。一路順風，一路順風。分有香啊。擺這个。Ngamen dulu, ngamen dulu, kawan. Ngamen啊，ngamen好無？一定無事做，做ngamen啊，朋友。啊。這樣啊。Deh, ambil rokok dua ya. Rokok. Ambil dua ya. Lihat ya. Tapi緊手啊。只不過有千年，有一日，聽到你愛走，𠊎个力氣會再毋用了。為了个前方，為了朋友這條天，你真个是𠊎愛摎你見面。哪一天，送你送到碼頭，𠊎个力氣會從毋敢了。從每个人識你，今日自家離分開，𠊎心肝肚就係个等你。哎，根本袂到哎。老母呢？喂。喂，姐妹，𠊎睡目个袂知啊。你有看下邊有無看到？哦，愛情，愛情，你會恁樣形？愛人，愛人，你傷害𠊎个心。你接幫啦。愛人，愛人，你傷害𠊎个。啊？Kurang satu eh? Hah? Lagi siapa mau nah? Eh, pergi obat dah tu ha. Siapa mau eh? Minta satu lagi ya. Ya, kurang satu ya. Jeng, jeng. Ya, yang rokoknya kurang satu ya. Masih ada yang pau. Ya. Jeng, jeng. Itu ku. 哎，你無打到真个啊？愛人，想到會恁樣形，流浪，將你來在𠊎个心，留下來等你，在𠊎个心裡。欲愛仰形，恁樣過你出你了無？煩惱時間等你過，留下心傷在這條路上。人生恁樣毋敢講。Selamat sore, kawan. Sore, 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 sore. Mungkin mau, saya mohon. Jadi saya mohonnya, mungkin mau juga. Kau kita, kau lan. Mau semangat. Kalau lan, lan, semangat aja. Dedek, ubi dedek, ngucut dek. Jauh aja, si jauh jan kia. Ya. Boleh juga. Dari siapa yang bilang? 大人毋敢行。大人都毋敢行。 Jangan banyak lagi. Cek betul ya, toh. Ơi, ơi. Ôi. Itu memang udah kurang ajar deh, udah lama sih, Cek. Cuma pun apa, siapa? Apa dia, dia pokok tinggal satu ke hijau. Saya kan mau tunjuk ke gimana, makanya ni mau sampai tiga, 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 ini ada tiga, tiga. 你那來做生意，在那邊做生意嘛，啊，這個冇，冇在那裡做。 Mau apa TikTok main, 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 kapung gaya pendek. Kapung pendek. Buat mai liao? Belum ah. 叫開，免手个，你該一點。哎，我講你个叻啲，對，無叻無，無个該無个，你講簡單無好。Selamat sore. Selamat sore, sore, sore. 啊，你叫个人，lagi telepon lah dia. Oh, dia ni matiin suara, pantasan orang telepon nggak masuk. Selamat sore semuanya. Oh, sepeda lihat ya. Ayo, mau komentar apa? Tes lagi ya. Jadi tunto dia. Nah, ni muka ini lagi ngobrol. Nah, lagi ka人就telepon。變到人驚看見啊，無人驚看時，看到，好。Libur panjang了，sekarang哦，跟大家講話，無講人呢，𠊎無講人呢，打理人呢。啦啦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 啦。Ketemu nih. Ambil kipas ki, banyak nyamuk di bawah tu, habis badan. Selamat sore. 莫想吵佢恁親，也想吵佢會鬧个啊。也叻啊，對啊，想吵佢會鬧个。Ini pembagi ngali tiga akun. Ah, hanya undang. Tu mek undang eh. Bagikan, apa bagikan? Dia mana? Aktifkan tanya jawab. Janet Chu. Apa kabar ni Janet Chu? 你無想吵个了，無想吵个，無想吵个了。啊，你想吵你等个人來。對吧？該無想吵个。你跟人講話，我接了hari Minggu啊，我接了。Akhir tahun ni接了，akhir tahun ni接了。你komentar行哦，行恁啲，看有咩無komentar行啊，分全無啊。你都送風，tes ya aja都送風。Bagus juga lah. Mau komentar行啊，啊，這HP你用HP靠近點。Kamu ni, ambil kipas ki, jangan banyak nyamuk loh. Kipas. La la la. Oh. Oh, hewa, jajak leh. Hewa. Thank you, thank you. Ya了，𠊎無騙人，騙人就想說騙人就，makin diladenin tu makin jadi。Oh, sini itunya tuh, kursinya tuh. Taruh sini, banyak nyamuk, wah. Kursinya. Nyamuk betul ya. Tapi mau komentar mau hang, holi. Nanti dia komen mau komen ya. Koneksi無麼強。入了兩隻等呀，為曉呢？人家你講啊，得飽啊，無得呀。垃圾一直倒落，塞下去甜甜。哎呀，忘本人，驚佢會發現，你莫驚佢，想忘本人，自家知佢个鬼頭都好。啊，尾就komentar人壞壞，老海平个尾就komentar人壞壞，佢問𠊎毋知，𠊎知，𠊎乜毋知。係啊，那麼名聲你做頭家，係，好，名聲做頭家，會發現，tapi你kelakuan，像恁樣會不个小氣，食飽飯忘屋裡人啊，為何呢？然後又看你个老海平个咧，寫寫一年啊，該位。你欲知个人，你見佢包黃，把人愛咬了，啊，欲食過佢都知哦。像人黃也欲个咯。𠊎無turun tangan去反正。𠊎爸爸靠佢，佮阿姐講話啊。Jadi𠊎坐下來打發位。你兜上車無坐，佢兜上車了，無講𠊎，𠊎無聽，𠊎無聽佢，asal你無答應𠊎，𠊎知上車你答應𠊎，𠊎正知，𠊎正會說你咯。你吂答應𠊎，𠊎毋會問你。等下就愛吵啊。你先𠊎兜，要不要等佢報？不是，你不要驚佢報呢。Memang dari dulu udah di-post orang gitu kok. 你post你，你莫搞搞笑笑去post，無用啊。你該group分人家blokir个group。你post你，你無用啊，佢看到你，佢看到你个。該就係了，當，你反正𠊎乜講你知，頭家做頭家係，路人生恁多，阿婆个生恁多，tapi你kelakuan，看𠊎講你知，看你講出嘴，恁無聽啊。一路上講你講了無理个東西就無三曉，一路上講。毋曉，ini个bully aja udah講七八年个bully了啊，一路上講你乜來等你，佢乜一樣乜你啊。你講makin毋曉無三，毋曉無三，一路上講，第一有个鬼頭啊。呀，第一有鬼頭啊，該隻店个就該隻店，該隻間店个就別隻間來啊，一路上講，soalnya𠊎知𠊎乜毋知啊，udah sebelum jauh dari sekarang dia，一路上講dia tangan妹子很細細个太妹咯。Apalagi dia ngaji細妹，就細妹就，該都分人bully到厲害啊，你乜毋知。你還有問你哦，往擺時你乜知langsung尋人个佢啊，你啊佢，你曉罵人Facebook个。啊，乜講啊，你無到你你post麼个你無用啊。你kelakuan了分人笑你，第一你都頭家。第二啊，你恁多麼个人，你恁多裡多，人家講多裡多無用，多裡多無用，你愛post你乜無用。自家知，係無呢？自家知人个東西。啊，清楚日日咧，有，你當這點還有上得，欲分佢尋到被app拆過被打死你，啊，佢兜啥樣的，無那siluman人尋到，曉得乜曉得，siluman東西，久慢都欲出手恁樣啊，係無啦？你post人，post到好个無，post到恁樣無用啊。你看你做隻頭家了，呀，你做隻頭家，你都太獵人咯，太pangkat你都免食个人。Tapi你kelakuan恁樣，你到你durian juga percuma, kelakuan恁樣。講起啊，你个karma還吂夠。講起啊，kan講起啊，就講起啊。Ngomong kasarnya. 自家ngomong kasarnya. Cuman自家nggak perlu diungkit lah ya. 自家莫，自家愛知，自家愛知，你愛麼人个。Nya karma bisa jatuhnya ke sini阿師傅个dia. Ah, ni dulu dah jicak dia wah, Johnny Durian. Jicak kan? Ah. Ingat-ingat lo, jicak dia wong pai ni jicak dia wah. Ni師傅yang pai yang pai na. Cuk mau fak cut hi. Ujung. Hai mo na. Hai ni mau mai, ni mau mek ngai ngai mau mek ni. Ye sa kak ma sa chao, kak ma sa chao ye chao ha hi. Asal ni mau tap ngai, ngai mau, ngai mau. Mek sang sen, ngai ti sang sen ni tap ngai ni mek ti. Jangan taruh situ piringnya tu. Oh. Tian, ayo, 朋友啊, langit udah rendah lo dia. Oh, nyepi. Langitnya udah rendah. 天矮啊，dia 天矮啊。也上次這個很多年有些貨，有些貨啊，你看。你到你 durian bukan 係七個，kan anyong。七個咯，你師傅用變咯，你還打 jarak？無，這個無。後尾人live你都寫人壞壞，後尾人live你都寫人壞壞。係無呢？這個分人講，你都想搣人愛啊，該分人搣你都enggak terima，kan anyong。係無？搣人愛kan，該你分人搣轉來，你都想enggak terima。 Udah biasa了你都。你都啥 sikap了，那個面子。伊了分搣人，搣人愛了，分人搣毋愛。一般人了，這個知搣毋知。這個搣毋知也知，這東西。講人愛kan，啊，該分人家講一轉，就出面了，嗶嗶嗶嗶，嗶嗶嗶嗶啊。Tapi佢搣人佢哈哈笑。笑到呢，特別連分人搣到，該點都enggak terima了啊。哦，該poster該當面頂个地，真多个味啊，該味搞搞笑笑，又多又好看。後尾人live寫人壞壞啊，你到你durian你咩咩無講，恁比較。哎，你莫恁比較，名聲你要做大頭家人，恁一多。你呢？名聲要做頭家，名聲又生又人，該樣。這個post先，這啊post有个無post無。Ya kan kemarin你都sak post itu. Sampai kita kong. Sampai diedit ni, kalau sampai diedit orang ya kamu cari yang edit kan, ya mun ngai mojo. Kihing Messenger kaya. Ni pun punya edit, pun punya post ni, ni cari yang post aja game ya, saya situ kok. Ni sim to ya ni game yang ni kok ada lagi punya ke siung. Post你都啥，game你都啥相个，也个buat个aja ya。你尋个edit，你尋个post你，你都有，你面𠊎都有啊。你咩哈？啊，你有看apa? Berarti有看面，有看TikTok，啊，有看Facebook。 哎，有來吧。當時你老公呢，講。 你都覺得，啊。你就看，你無做麼个，無麼有理啊。 啊。Cuma mau tanya dia, yang artinya ni dari dulu umumnya, ya makanya kita kongkoi kan cak itu, ni pang ni tiap ni kon dia itu lah, mau membela sepihak. Ya, kongkoi kan ni tahu kena si benung kamu na, nasi kong, kong cipala ni tahu, kongkoi ya mesti kong payah lung kue ni sung kong ni. Ai, 毋係。Dari dulu咧，kawan，𠊎 selalu咧講，愛後背送到人啊，無朋友家拜拜啊，到个飯碗頭咧，罵个朋友家，到人个飯碗頭，你都做麼个到人个飯碗頭咧，你拜最毋會，對吧？上擺你都人人打電話來問𠊎，咖哩哪裡有無生事？啊，你做生事咯，做毋驚个咯。假如你做驚生事，𠊎跟毋會用你，係無啦？你講麼个無講，𠊎乜陪你，係無啦？你莫講麼个無講生事，𠊎無陪你，啊？你講麼个無講，𠊎乜陪啊个？你曉做責任麼个無講啊，𠊎乜曉啊。呀，你毋會講講講講啊，𠊎乜曉大大聲大氣，講到無落毛个喂，講你兩萬人，哦，你就會笑你啊，係無啦？別儕人細寶都無食飯，食死大咪。啊，像佢這兜人呢，講話啪啪滾啊，包括別儕人細寶咧，殺死大啊。係無啦？愛佢等殺兩班人啊，啊。無了咩？你罵你當看佢好啦，係吧？妹妹都生死了，𠊎已經分佢害死啊！𠊎同你講，咧，海陸今日滅人，亂人了咧，佢滅地震咧，咧，你記得記得啦，真个。𠊎係已經分小李恁多人咯。剛才無講愛拜啊，還是𠊎分分你，你就無弄𠊎啊，係吧？東西你沒跌。𠊎先交代啊。𠊎罵你罵吼。呀，你看電視，人有啊無咧？你看電視啊？無看電視。你好，你無感情个咧？你記得記得啦。呀，老公做咩分人講？你18年你老六買你結拜哦。還係罵人笑个罵打死啊！轉來講。阿嫂都看啊，妹妹，趕緊買菜沒有啊？有你還來落人無？有你啊。人，你的籬笆，你的灶台，搞个差信用人啊，該會無在你爭。Ubat𠊎無摎你爭啊。生豬𠊎無摎你爭啊。呀。佢真係去哦，講真真啊。當下朋友講，自家夜班啊，佢兜毋知天氣啦，喏，自家好農人，但𠊎也農人，𠊎無看電視，對吧？一發个發个發个咩知啊，對吧？發个，啊，komentar有个咩，komentar嘛無个，呀。你都全部拍無住了，komentar嘛無个，剛才講會拍無住啊。欸，真正拍無住个，條件咩啊？喏，有鐳欺負人啊！啊，愛佢講，講愛佢都對个，啊，千萬條件咩个？所以有鐳愛欺負人个兩班人啊！欸，你講講𠊎面前來，無个Facebook都會post啊？啊？post幹嘛？尷尬咩？Facebook都post有用个，該講佢講有用。你个面前來，啊，𠊎都把佢搶。啊？拚拚滾有用啊？你講𠊎會為人个人無？毋怕你一巴爛啊咧。你坐一心咩，救救救衰个你。然後坐一心咩那救你，有眼咩哦？大把空天救救丈夫，我無借，望沒你个啦，哎呀，我你，我半路望啊，你看。你看半路望啊咧，老實講咧，人打理人个，你個半路望，講壞人个，你個半路望。出門巡查，出門咧分車撞啊，啊，坐車撞大片啊，用打死這樣啊，毋係出子出孫啊樣啊。你班人呀，一個毋係出个子就出个孫啊，用打死這，望不你个咧。大家一樣曉得哦，做得分到壞嘴啊，做得分到虧心事人啊。無去做大人了，頭毛啊，老去，老，老去，老啊，對吧？像東來死毋死啊，就就扎扎个啦，死。呀，我个屏東島咧，就就扎扎來死毋死啊，佢就知哦。愛去毋去啊，你來死來死來來死來了，來死个這樣啊。要來邊了，你班人咧，你無去啊？人家咩就半中在中風咯，天也靈靈啊。呀，上天也靈靈呢，你班人呢？哎，無見就在中風啊，中下去，門啊，門車撞啊，差別，你本人撞佢撞人啊。有時間咩你班人？你去問阿爸，阿爸都擺在个有了。巴沙古啊，巴沙古買菜个，等人家買菜呢。等你買菜也不是用呢。你把它弄做買西東西啊。等你搬出去，該家庭裡面啊，你亂來啊。啊，累累累累累，驚死。𠊎等生活辛苦，𠊎有𠊎分你兜，𠊎無𠊎無變。這老阿姆用个呢，就無賺个負擔啊。但若是有个容易，自家愛做人就壓力。你乜袂路个，啥分車廠又毋知。啊，你看哦，真刺激啦，kawan。當當下就來屋買个咧，𠊎這買屋買个，就看毋到你兜面。你做你哦，會行啊，毋會看了，毋會打理哦，係吧？ Ya udah, cocok. Mama, ini kuncinya di belakang sini. Itu kunci apa? 毋會看你兜面啊。 Kunci motor? Iya. 啊，佢發𠊎，佢係用順个啊，佢講係分講𠊎食，無啦，用順啊，你當你努力啊，你上來5萬多，那也無辦法小利啊，會講無。啊，做大頭家人少人5萬多，無分4萬啊，人家樣人啊小利。人生榴蓮頭家，啊，無家个頭家。少人5萬多，那也賺毋知。小利啊，kawan，做比較啊。Thank you, boss. Boss，今日去了，讀書大概了，買屋，要上讀書大概那萬年在，那要少年現在。Boss，今日去了。Boss，你呢？Boss有利了，無boss無利，boss無利小利啊！你都做人做無利个，經濟啊！經濟啊，你想，係講佢緊張人類个樣。啊，佢比𠊎過瘦个啦，佢比𠊎過瘦个啊。啊？佢比𠊎過瘦个人啊。你boss𠊎，你比𠊎過瘦个咯。啊？佢比𠊎淡薄又過瘦个啊？啊？佢比𠊎又過瘦个，佢心肝又過壞个。佢頭話話到往擺樣樣，哇！愛滅人就滅人，愛過緊就過緊緊，愛拉拔人就拉拔人，你係咩往擺哦，到你都樣，對啊？你咩往擺啊，像樣欺負人樣啊，也係打落死人啊，啊，過錯人因為用雜誌雜孫，這樣啦。人就在雜啦，到你都樣，像樣樣人呢就在雜嗨呀。呀，像樣樣人就在雜啊，還有分在目的了啊。啊，用做怪罪的，人就在做雜雜嗨呀，在雜啊咧，雜嗨。欸，人就在雜啊，雜嗨。人是要用，啊，用八成多。Ya. 有在摘嘛？摘到讚，叫𠊎分摘隻佢摘咪。你乜edit多多，用你分乜edit多多，asal感覺你啊呀，𠊎係乜真人會哦。啊，用分你asal欺負啊，你post該post啊，你講該講，啊，你講啊，記得啦，你感覺你个呀？你以為你班人呢，有鐳人呢，有鐳到橋，係毋係古仔人呢？拍啥人橋，拍啥橋个人呢？你到你留言呢，當然係那講呢，有鐳到啦，拍啥橋个人呢，無用个呢。敢到拍啥橋个人呢？比你過多鐳，你敢太雞掰啊！𠊎甲你嚇叫啊！比你過有鐳咧，你弄啥敢呢？𠊎甲你嚇叫啊！該都比你過多鐳咧，你係那講敢呢？𠊎甲你學雞啊！無你。呀，比你過多鐳你都敢，𠊎甲你嚇叫啊！𠊎甲你學雞啊！無你。癲癲呢。啊，有苦呢，像樣樣人呢，係那講呢，人有打中柱，像樣樣人呢。啊，無變你細個還在係那講，你乜自信了呢，你細個還在啊，你注意點啊。呀，當地乜在摘你咯。你很像做事情呢，毋知乜在摘你了，你怎麼可能呢？呀，毋知乜在摘你啊，有鐳贏到你平呢。就你班人呢，慢慢呢，電腦呢，有鐳贏好你平啊。你記得記得，有鐳咧，贏到你隻喇叭，你隻喇叭後贏毋到。啊，你就知了，有鐳咧，贏到你隻喇叭，贏好你隻喇叭係哇，你記得記得就好。啊，你千萬莫selamat，像你來賓了呢。講分你呢，你哪裡了呢？啊，你講叫叫來300包了，你單儕儕無300包，三廿個誒。啊，講啊300包了啦，你單儕儕無三廿個誒白包啊。啊？掉个咩？我你講你，啊，緊張掉个咩？啊？你單儕儕無啊，300包啊？哎呀，𠊎無氣你咪啥？你交頭要壞，還無人殺頭殺壞。一吐血壞，還無人去用點雞雞啊，講無啊？殺病殺壞啊，一定食壞人啊。這個分到面頭就搞得分到吐誒，像麼樣人，人雞雞。講得多久誒？就係个咩樣呢？反正垃圾人啊，垃圾佬啊，垃圾人擺好送貨人呢，啊，擺好送貨人呢啊，用鐳去翕人啊，去剪輯。啊，愛敢毋敢面前呢？啊，擺好陪陪有用啊，敢毋敢个面前啊？啊，毋得𠊎喝啊，還要剪輯我這。欸，𠊎天天剪輯我這，你兩毋得𠊎喝啊。乜人哈，小本人乜到有鬼叫，會打理人時間本人講到了，今年必須用對不起，啊？你對為單儕無300包咧，騙出酒鐳啊，就啊，騙出酒鐳啊。大約就買啊，四五條个啦，你殺得到了，𠊎無借鐳啊。啊，騙佢四五條个啦，騙佢姊妹个鐳啊，就啊。啊，這弟弟啊，仰敢騙上鐳呢？騙啊，把來个酒鐳。啊，這個大約就五條啊，你騙該騙。就好人你會分人姊妹講个，阿灣，啊，就好人你會分姊妹講拜咯。就佢好做好人，佢會分佢姊妹講拜咯。記得啦，好个人你毋會拆散人个家庭啊。啊，係好个半個人呢，佢毋會講想拆散人个家庭啊。啊，啲人有老公个老啊，啊，啲人有老婆个老去散人，你話到好啊，啊，有啲班人無用啊。無用个班無，無用个班無人啊。啊，真丟丟啊，拆人散，家庭散啊，恁樣啊。啊？啊？話到好啊。啊，用叫擺咯。啊，叫叫啊。該係無辦法了。啊，自家尋尋，自家尋無無个，無相干咯，尋無無兩無該一處，啊，自家就真公平个，啊，啊，你買，老公散才會好啊。敢無好个，無東西也袂拆人个老公散咯。好東西袂拆人个家庭散啊，啊，這個朋友講，該係無東西。老人个家庭个啊，啊，老人無老公，佢無老公啊，佢老，佢都想無老公啊。該係無好東西。啊？好東西無用，用啊，在這邊做對。講人講拜拜啊，打理人該講人弄不的啊。好東西又仰啊，好東西啊，啊，係無好東西啊。擺東西呢，擺中草啊。這樣啊，擺中草啊。老闆，老闆無人恁樣个呢，60零歲啊，𠊎用啲小禮。啊，擺幾擺啦，擺幾擺啊。啊？60零歲還無人恁樣个。當然呢。老人个家庭散啊。都無時間去，還無帶，驚無安，驚還無安全个，應該做落去，做落去，那那好安全，你問我，我真心愛無搞，真做當啊，真麻煩真。這麼警察了，無帶人來維維了。啊，無咯，到警察真个啊，哎，蠻麻煩啊，你們該將个大台啊，你大概啊。但係跟，𠊎先麻煩啊，你差袂時間，本去又無帶人啊，𠊎先分啊，啊，當𠊎無意思啊。自家乜想了吼，做人呢，哎呀，下禮拜你還是要驚他那啦，吂安頓你去，吂有鐳安頓你。就恁樣吼。你袂管叫查某家家無拉多少管，等你先生，老早時有問个自家。你先生你有無？你老早咧，常常問个小包問落去啊，啊，對了。兩位有無？哎呀，婆家在笑啊。啊。你毋罵人愛自己个人啊，等下罵人掉若命个真正好笑無等於，呀，分罵掉若命人真正好笑个無，呀，30大頭了，分罵佢掉若命了無，好見人了無，呀，好衰到。你講个見人驚人咯，吼，見人就會驚嘛。你都有去，你喏，愛去講麼講麼，boss麼boss麼啦。你買到過有鐳來，你敢？講過有鐳，你辦你敢？你接受啊？啊？有个你辦你敢無？你買你比佢過多鐳，拿到有鐳，你敢？還幾百啊？還家己洗个幾百啊？呀？你種家己洗个幾百？幾秒啊，攏多一多，等啊，開个那個人多个，啊，相吵个啊，啊，你無講啊，相吵，你看你幾百秒攏，看你幾百啊，也贏你幾百，你秒攏幾百秒，哪贏出去个，能贏个？啊，那秒攏不幾百，你哪贏个呀？啊，秒攏哎，啊，你不你个幾，不幾百咧，你哪贏个呀？秒攏，你个經濟啊，無面子个人啊，啊，也贏个，那是秒攏个面啊，有啦，你問你啦，啊，你幾百哪贏个秒攏？啊，樣辦起啊，你講應該相吵，你相吵，啊，經濟，你知道？經濟老伯咩啦？人打理人事情，分人講到啊，平平頭，哦，呀，平平跳，啊，無聽到衝，轉來轉去啊。啊？別人也無本事，也打理人生事，無講人。啊？你就無本事打理人生事了，無講人。啊？你就無本事了，打理人生事啊，無講人。係無啦？愛打理人个講，人分人講，無就會平平跳會死了。該買木子該叫，啊？你一般人呢，買木子叫，無就中人吹過。欸，無中人吹過，講人愛該分人該一下煞啊，到去開牙叫。呀，講人爬沙去啊，你該望不知。張張video，張張目的，張張寫的呢，後面他張張你講麼還幾百萬到，啊？看無啦？目的叫拆了啊，你講麼个還拗買幾百？你爬沙橋間人呢，你無你班人呢，無爬沙橋間人呢，啊，欺負橋間人呢，啊，總有一日啊，啊，總有一日呢，你記得記得，啊，你做了無打喇嘛的呢，啊，剛才講話，咱有苦啊，無總有一日，啊，等到自家這個細個，到站，站到細個，包括長期病啊，醫醫就好了。我咧長期病咧，會醫醫醫好个，會死毋死樣个，頭頭濛濛个，好恁呢，總有一日啦。啊，我咧毋貴啊，通通明明通明明嘛，咧嘛無食啊，哎，我得我都寫寫就不不就，總有一日啦。還有半路望个，會死毋死啊，會扎毋扎个。 這路也無大志，轉來。 啊？等到佢一細個無？啊，分佢曉知啊。自家做過罪啊，等佢破个身家，看見就會擺心出咯，哎。啊，驚會知哦，𠊎做罪哦，無搞啊，到時真相啊，毋係。佢驚會知啊，你曉知咧，啊，佢驚會知無？啊，等佢破破个身家咧，破破手去咧，啊，醫醫毋好，有哪咧？Dek，落來，Dek，叫我騎馬來啦，無必啦。你無甲你該用个哈，該狂狗啊！落來啊！喂！你出去搞，哎，被咬你也知啊！罵到好啊，人做事情啊，你每日關下關嘅，啊，緊張少嘅咩，你關啊？呀，愛撳啊撳啊，該Facebook做，我太雞掰啊！有事嘛，無問題个，啊。你把你先分開了，去扎字扎墩扎叫了，你扎字个無？真多个頭毛啊，佢路个頭毛啊，呀，講白年了，佢路个頭毛啊，啊，跟住路个頭毛啊，你有事个。這蘿蔔咩？這蘿蔔囉，愛講人本人講無毋會，人打理人，半儕人曉人害，啊，半儕害个咧，愛講人害个咧，啊，佢人無害啊，無人講人，講人啊，本人搣到咧，變變掉啊，啊，佢人半儕無害，佢蘿蔔囉，恁老人啊恁害。啊，別人都無害哇，你無去搣人，麼儕會搣你？啊，別人無害个。啊，小驚人講呢，別人講話係錢來哇，無腦屎啊。啊，講人呢哈哈笑啊，無分人講到啊，尾擺鬼腳啊，變變跳啊，生咪樣，有無呢？你受傷你八戒八个人兩條條个，該會害人，還幾擺啊？你看呢，該會害人，你知你會當真就七八九十。你真正後做阿姆人，你本來點點毋會四擺生死用哦。後做人阿姆人呢，毋會多是非，啊，先後做人阿姆人啊。啊。好像老公家走，係老公慢走咧，多嘴个，我大人反正你衰。好像老公家走，係老公係食慢走咧，把多嘴个，我用反正你衰，時間過用同是非。好像該老公家走啊，係講食慢走咧。我用反正你衰啊，時間過用同是非。欸，各位，你講了，我袂抓來。啊？係係講，該老公係講，慢隻走咧，當罪啊，擔該老婆个罪啊，時間過用年年。也是會个人啊，講人愛啊，擺要弄鬼人啊，做擺罪啊，偷人个相啊，人老累啊，啊，賣人个相500千啊，該講無賣人个命啦去。佢這禮拜就來坐坐坐佢就走去啦。啊，係你無樣做咧，啊，你無本無家長時，時過無出來啊。咋，叫家叫到死手啊，香港出門毋得啊。啊，坐坐坐佢就問過你到啥走，啊，佢走啊佢，無愛緊了啊。啊，係𠊎騙出你騙出，係𠊎無無沙沙你無無沙沙，問過你禮拜走啊佢咯吼。啊，坐坐坐佢啦，太太哦，坐佢太太哦。啊，看你袂交分上天處理，𠊎交分上天處理。啊，𠊎用你先走啊。呀，𠊎講你不要，𠊎用你先走啊，用你禮拜人先走啊，分你先走先啊。你莫salah marah你啊。𠊎分你禮拜人先走啊，啊，坐坐佢，多些條香个走呀。啊，記得記得啦，你那了，講分人。破壞人，你想你無樣做破壞人呢，還想你走呀呀？人打理人，啊，人講人，敢敢走佢無敢走，樣啦呢？啊，樣就做，樣啦，啊，樣就做，啊，你哪裡無做樣事情啊？佢都忘不𠊎啊，啊？無聽人个想哦，佢本來你忘，啊？敢敢？啊？看哪儕較清楚个，啊？用嘴講有用啊，講100斤50鐘啊。啊，自家看毋到東西啊，自家當天走啊呀，啊，自家看毋到啊呀，啊，𠊎知你，一隻人人咯吼，啦。𠊎知你一隻人人咯，做百分多人去叫爭叫錢个人咯，毋會忘本人，毋會辜負人，毋會人打理人个。啊，毋會做个後幫一道个生事。有个呀，啊，看𠊎沙發包咧，你沙發包咧。啊，看𠊎沙發包咧，你沙發包咧。講俾𠊎，講𠊎沙發包咧了，你會你單沙無無沙沙無。啊，你苗下弄得啊，就个都毋敢照，講該兩去，講來講去，講你个video，老video，相抄个，毋敢照。啊，做水做得多啦，苗下弄，你信用个，別部隊个，不拉个，不人幾百不拉个啊。有時你个老公呢，啊，愛死毋死，愛去毋去啊，勞碌你呢，你自家不死不拉个啊。愛去毋去，愛走毋走个，係講自家好心人也知也不平也知走个啦，个嘛。啊，毋死了啊，一定要走个啦，不平。好心人啊呢，毋會勞碌細婆，勞碌子毋敢走啊，毋會偷摸細婆走啊。啊，自家好心人啊，也下不平呢，半年，啊，兩三萬日出走哦，你又講偷摸細婆叫叫呀，勞碌細婆叫叫。點樣？老年老仔啊，啊，你老个老啊，偷摸佢單啥了，這本都做壞罪，都這本僥个，父子也愛。父子兄弟姊妹，父子外堂个人呢，啊，佢四位種啊，啊，老老老老佢單啥呢，好忙。咁啊，到下年个到你榴蓮个新加坡呢，正辦个，啊，正辦个，正辦佢都係種个騙，𠊎變咗愛去毋去啊，啊，愛走毋走个咧，台灣，愛走毋走，愛去毋去。硬辦个騙先用咧，無問題。愛去毋去，愛走毋走个啊，啊，毋係佢腳佢手了，佢了了啦，洗腰了个啦，啊，洗心肝了，啊。你都發東西了个啦， Likot kai kore. Likot likot tau sudah sui oh, cinta kawan. Ya, mi cat yu cat ya sepo ah. Ya, mi cat yu cat ya sepo ya. Tan bau yu cat ya sepo. 你看那个，慢慢呢，慢慢呢都看到。你人做事情，呀，你人做生事呢，大大有生事，呀，你大客包了，大細客了，啊，做工毋得了，拖大氣了，客亂種了，啊。這个食溫多做啦，做啊開心死啊！半路忙个生事咧，顧起人个，食溫多啊！做壞事情，做壞心思个。哎，𠊎淡薄仔你會看啊，用你兜儕人呢，用黃目人呢，𠊎你會看，俺就困啊，呀，𠊎苦毋怕你講个，𠊎就苦咧，tapi人就困啊，困難啊，困難。𠊎苦無相干，𠊎苦後過日子咧，你困難啊，頭毛啊。𠊎苦無相干，𠊎苦咧無相干啊，人就苦困難啊。啊，你老話咩講个話咧，講个話毋免吵个。啊，人就困難啊，困難啊，你，人就無聊啊，狂啊。你老伯老母个後生人開嘴咒你好衰咯。你咪講个半天條个彎，你做事情常常分人咒啊。誒，咪个半天條个彎，佢做事情常常分人咒啊，你個勞碌啦，你個痛啦。我跟你，你就人腳來了，腳軟了。啊，你真疼痛了咧，你記得記得啦。你手軟腳來，你痛个痛了啊，你記得了。啊，你知道了啊。看做人擺。啊，當多人老王仇富你咯，看做人擺。人老王會仇富你了啊，看做人擺。死啥啦人啊，會死了你都無罪無罪人咯。啊，這死了無打喇嘛來啦。啊，死了無打喇嘛來人呢，啊，當你榴蓮啊呢。你拿風啊，來片啊，苗下龍啊，咁啊，你拿了咧，無乜人呢，全部都那死死个，死啦啦人。啊，講話咧，無乜人呢。講你面前人个啊，死啥啦人啊。哎呀，啥人上天个靈啊，靈靈啊，呀。哎呀，本來一隻看隻个就知了。無乜人做壞事情了，背後弄鬼人个，你看，佢正辦个，毋好責佢責个細婆啊。呀，無責落去咧，都責个細婆。哎，Facebook都寫寫，就講明白，無用無食，硬辦个無你。你無責佢都責个細婆。咪了來哦，咪加來哦，無你。都記得啦，但是這个破壞个身家，破壞个身家咧，滅你你食个食，你食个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 食你食，記得記得，破壞身家。滅你做个工作頭路毋好，啊，你就會知。你做事情做壞壞咧，毋好相干，自家咧，分人顧壞，分人顧香个無相干。啊，該你講，會笑，啊，下日都看，都看樣打呼樣啊，像阿學樣講个啦，你想想啊，阿學係分人忘不了，像你兜儕忘不𠊎樣个嘛。下日都看樣打呼，你講个，為了這班等你嘛。你記得記得，啊？你記得記得啦，像你兜想忘不𠊎哦。𠊎你看你是兩多隻你忘不𠊎哩，你呢？啊，無理由𠊎呢。聽你苗下龍是兩多隻了，已經是兩多隻了。啊，你只毋會記得啦，啊，忘不𠊎拜拜啊，該你咪送佢拜啊，講𠊎拜拜啊，啊，真多人知無咯。你莫講哦，哎，hanya Tuhan yang tahu。你又講你急會咧，啊，像這班人這樣啊。啊，就講耶穌係分人綁不到死咧，kawan，釘十字架。主耶穌咧，係分人家綁不到死咧，哪會做佢釘十字架？腳釘、手釘，心肝也釘，啊，後尾又釘，啊，手脈也釘。好啦，啊，係分人綁不到死了。啊，像你兜儕係記得啦。啊，生日咧，你兜罪惡咧，又過重啊。啊，因為樣做事情咧，啊，係綁分，耶穌係分人綁不到死了，啊，佢做忒分好啊咧，啊，係分你兜人咧，欺負佢啊，欺負死忒，拜生生做佢釘十字架。係樣綁分人啊。該生日咧，你兜係用網絡來啦，記得記得啦啦，你看大大有看啊。你乜火災呢，做水災，乜水災呢，這樣，都係真病痛，病痛病又好个。啊，恁多你這年隻喇叭來你毋好。愛死毋死，愛走毋走个，愛死毋死个。啊，你記得記得，哈。愛死毋死，愛去毋去个，你都忘本你个呢。啊，該係hanya Tuhan yang tahu，像往擺主耶穌係樣咯，像𠊎樣呢，分人忘不到八，忘不八啊，無理啊。講壞自家，啊，生你都係樣啊，忘不理𠊎呢，啊，像來忘不个主耶穌，做佢釘十字架生生釘。啊，你記得記得，你都罪惡咧。你長期病咧，你話，恁多你已經多年病，愛死毋死，愛痛毋痛啊？啊，氣毋係，呼毋係，睡又毋係啊，你就知了，阿灣。氣毋係，睡毋係，呼毋係啊，你就會知了啊，該个重病兩班人，你記得記得啊。你做你榴蓮post到這，是哪講了吼？post幾多時啦？你未post幾多了？啊？也弄清了啦，啊，做虧心事做落去。人有關在你無對吧？同情，哎，無騙你，來騙，你有關在中國啊？你有關在中國，有關在你無對吧？你有在中國，在你無對吧？𠊎騙你，𠊎毋講怪啊，kawan，𠊎騙你，罪𠊎擔啊，𠊎就你，kawan，罪惡𠊎擔啊。就你，你哪裡都講對啊，呀。講到該樣呢，你有在苦呢？呀，還有在苦啊？還有在苦啊？你有親人忘不你的呢？親人欺負你的，你把到好，kawan。還有在苦，你拜埋等於人。呀，你拜麼个又等於人，等於人啊！你賺毋到，你去賺人細個。啊，長期病个醫，你就知了，佢搣你骨頭，搣你腰，搣你流目汁。你會知吼，你求主啊，拜主呀，無該。你拜神仙無應該哦。你去向拜神，愛拜耶穌了啦，愛念經了啦，無應該哦。還係分你去啊。呀，該分你知啊。呀，分你知啊。分你哩哪有去啊？啊？總之你班人呢，忘本你來了。呀，用啊，沙白包了啊，用啊，毋知為幾分沙沙無？你沙拉馬來用做事情啊。啊，佢話人家係佢个病个，佢本人咯。啊，來个病个，上天那人人來了。啊，你話到好啊？哎呀，你這做事情呢，忘本人呢，叫來講忘本人呢，就像忘本人就耶穌。耶穌信仰啊，翹老啊，聽到老人家翹啊，聽到个咩，出世啊翹啊，本人忘本來做一當，當十字架，當惡死啊。啊，這樣个哪个啊，像像𠊎樣淡薄啦樣啦，自家係滅得出去了啊。哎，該若自家，自家做麼个都會講啊，樣樣會講啦。佢滅滅你餓了，餓了死了啊，啊，餓了死啊，啊，佢都啥補啊，啥，tapi你記得你罪惡。啊，tapi你記得你罪惡啊。出了，耶穌死煞了，啊，佢知个罪惡來哦，水災到哦，風災到，水災到哦，哈，對吧？啊，火災到哦，你來該來，你燒該燒啊，佢乜求主咯，啊，暗晡你个dosa了咧，忒慢路樣个啦，啊，等佢分水庫死分佢啊，等佢分火燒死分佢啊，啊，走走毋得啊，逃亡到啊，水來來啊，逃林坐到樣啦，啊，愛去去毋好啊，愛行行毋得啊，無路該踩錯啊。啊，坐輪都送毋行啊，個個了忒到了个咧，啊，佢就去維持到了，係嘛？看佢拜天拜地拜來，啊，看佢這拜天拜地啊，拜主啊，看佢拜到，啊，一般啊，樣看來望毋見啊，啊，啊，看佢會拜到主無樣啊，拜到神仙無，看了神仙就庇佑佢。像自家無做生世界，你會驚就會，𠊎都毋驚啊。啊？咁樣啦，因為無做生世，你會驚，驚就會。啊？啊，你自家就做生世了，有無用？拆散人个家庭，搶人老公，買人个相亡物人。啊？是非真，背後弄鬼人，破壞人。你莫講啊，semuanya serahkan kepada Tuhan了，啊，你毋需要講了嘛，你做事情呢，你serahkan恁多了，較有阿叔打開你背看，嘿，了好多人兩萬人啊，亡物人，背後頭欺上本人，叫人，為了頭路，為了食，為了東西來殺人。你話到好啊，kawan。為个肚屎飽了，攏離開集團个，攏離開雞巴來admin啊，你話到好啊？啊，為了个前途，為了个頭路，不停來擺啊。你記得，記得啦。還有再責你啊，責毋到你，責你細個，責到你細個，責你孫。啊，愛記得，記得啦。啊，十代人責下去。這代咧，責你責下去。𠊎救你，𠊎當工，𠊎當工隊啊，𠊎當天救人呀，𠊎門打開開來呀。你跳，你跳到落來呀，𠊎會用救你呢，𠊎當隊啊，𠊎無做衫啊。𠊎當个隊啊，當工多少年。你都做人一本擺啊，不會人啊。亡物人啊，講壞人啊，古曉人恁多。為了前途个說明，往擺你乜恁多，你看人家阿伯又好看个隻呀，你三大屋三千斤啊，tetap又好看个。啊，怕你講這句，tetap又好看。你落海邊差毋多了，你會中隔音。當當你中隔音了落海邊，你無巴攏了，差毋多中隔音咯。你現在講出語言啊，還有雜啊，現在講。等毋到你，你到來，啊，比你今日細婆婆你就壞了。你記得記得，呀，小心啊！老人做大本做罪惡咧，佢搭搭搭幾十歲呢，呀，佢搭搭搭搭幾十歲呢。Asal耶穌咧，你有信心个人啊吼，asal你做壞事做啊，呀，係吧？你有信心咧，人啊，asal你做壞事做啊。愛靈啊，吼，天無水無咧，呀，asal天無水無啊，呀，𠊎當巴拉會看毋到，𠊎耳公有聽到，你聽真真。你這做灰心事咧，無所謂咧，做曉幫一代咧，還有苦啊，無用。啊，你偏偏就真無無雜雜咧，還有在偷摸你細個。你細個咧，擔你罪啊，還有在勞碌你。還有在勞碌你啊！你苗攏做到食咧，你老公呢，在偷摸啊，𠊎幫你曉食，食到1萬歲啊！𠊎幫你个老公呢，苗攏曉食到1萬歲啊！勞你勞啊！你不死不賴，𠊎祝你曉食到1萬歲，幫你老公呢曉食到長命百歲咧。你自家硬硬不死不賴，愛去毋去，走毋走樣呢？啊？你記得記得苗攏，𠊎無幫你老公死，𠊎幫你老公咧，食長命百歲啊！你自家在香港个呢，愛去啊，會影響，愛去來个人，愛轉印尼影響。啊，你就會知了，偷摸你偷摸𠊎，你做鬼了咧，你做罪惡恁多咧，呀，攏對買人个咧，殺人个咧，你話老話，最大罪个，kawan，最大罪个，真正大罪个。記得記得啦，攏對買人，攏對滅人个咧，最大罪。啊，過來亡物人了咧，講話亡物人个咧，啊，最大罪。你像那個，你了一惡辣辣，叫看來，kawan。Ya嘛，該本日巴生卵也係講，該本日係講巴生卵，卵大大強強樣呢。啊，無看無實樣呢，𠊎擔保你無事，咱就用。𠊎看你這一惡這生个啊，你這一這生忒大个，恁多多嘴惡人呢，同佢講到佢咯，上網會會去。啊，看佢上網就會去。啊，做得本多一惡啊，做事無滿發人了，講人呢，亡物人呢，看你都一惡到就會看。那到你貼街貼街路咧，該路線面咧，你掃街掃个啊。看你都一惡啦，該雄風就會去。 Di mana? Di dalam. 你中無掃該中無掃个啊，啊，看你都雄風啊，就會通欺負你。啊，看你个演技咧，你都日日死當人咧，壞心出來咧，看佢雄就會咯。你dana分你對啊，你啊？ 你對dana。你係對dana，你這係過對dana。啊？ 哦。 哦？啊，你有dana。哎喲，啊。 你愛放一條水，哦，我知呢。啊，到這為止哦，大家，拜拜啊。所以你做麼个，講麼个節，殺人節啊？ 禮拜。 啊？ 禮拜。2021年个7月1號。 你用禮拜日拜主耶穌拜到怎樣啊？像你到你durian啊，你拜天主了，拜到怎樣啊吼？你心肝恁拜啊？恁樣，你拜到天主了，你拜到怎樣啊？哦，你拜天主做禱告了，你到怎樣啊？真正在扎還有啊？還做半在扎啊？啊？還有在扎啊？還有半路無？你到你durian呢？還有在半路無呢？你拜到天主了，拜主耶穌了，等佢啦。你乜好心人。啊，同你真正講了啊！你這樣拜神呢，拜到等佢啦，拜到無，你拜魔鬼啊！你呢，邪教，啊，邪教啊，來拜你呢。你無打王个啦，就這邪教啊，就你點滴滴，就這邪物个啦，邪教，就你點滴滴啦。你話騙了啦，跟不一樣啊。好無？你就扮流氓啊！真正扮流氓啊！你就再扮流氓，你就唐璜啊，唐璜啊，唐璜女啊！你離那了，就𠊎有苦，你有勞碌那麼你，你離那了咧，你講𠊎有苦咧，你有勞碌啊，勞碌你條嘴也無進步啊。啊，離那了喂，你有勞碌你條嘴咧，勞碌咧，啊，菜你條嘴咧無進步啊。你有勞碌啊，你腦筋有想賺腦筋啊。國家講。咁久𠊎有苦啊，你人有勞碌啊，有頭下去咧，想一條嘴咧，想無進步啊。咁多日未睇路，先未包衫褲个路行啊，人一條嘴人到樣啊，人落來，人落來。啊，咁多日未變咯，你不巴抗个人啊，人嘴人就抗啊咧。你甲貓下攏一樣个。你佮廟下龍一樣咧，專科拆散人个家庭。拆散人个家庭咧，從个台灣个背，從个台灣个背拆散个，佢未心肝未涼哦，吼。有佮你廟下龍啊？無kan？啊，無kan？啊，拆散人个家庭呢，啊，有涼啊心肝。啊，乜好咯哈，結束又教你廟下龍啊，無。啊。買變無變啊？啊，這个Facebook都看人个嘴裡啊，該大小蟲。廟下龍。啊？啊，這个Facebook都係望人个嘴个辣啊，辣分你看啊。啊，變都無變啊，咁樣單儕不招人啊，吼。啊，你兩儕咧一樣啊，你結拜姊妹啊，你兩儕兩姊妹都一樣啊，專科拆散人个家庭。搶人老公个，那麼幾百人，無道理啊，搶人老公。從你老來變了啊，你乜拆散人个家庭啊，啊？該賺你點有老公，你拆，還來錄啊，錄幾擺，還來慘，啊？拆人个家庭。你把人好啊？你這班人啊，無好啊，係啊，搶人个家庭上來呢，插人个香爐粄，你把人好，毋係好人咯。呀，你欠人个香爐粄，你把人好啊？插人个香爐粄咧，無插人个香爐粄啊？呀，搶人老婆，你把人好啊？你好人啊？擄人老婆啊，你把人好啊？從這班人呢，擔頭毋起啊，做出惡名个啦，做出惡名个呢，咪執佢都執這世界啊！啊？咪執佢執這世界，你可能。就話阿姆做忒分多一惡咧，阿爸做忒分多一惡咧，該細婆子盡能執啊，執這細婆，咪養出來暗淡字了，真吱吱啊！這分做忒分多一惡啊！啊，愛醫院醫院到啊，啊，醫院好啊，啊，佢就會知了啊。你做忒分多罪惡个故鄉人，曉幫罪惡亡物人了，無人無食，分你翻家就落去。你就搭班就凶。呀，看水面个佢都搬了咧，你把到好个哇，無啊，一山有山高啊，一山呢有一山高，呀，一山有山高啊，喏，欺負人啊，呀，人叫，做乜每天人，呀，你有鐳，你來欺負人，啊，愛講你，講麼个講你喂，你贏吼。你問我來啊？一山有山高，朋友家，記得記得啦。真正多責任呢，無乜愛呢。人老有鐳做个，𠊎藍巴拉無鐳到前排啊。𠊎無鐳，人个叫人到前排，始終都死了啊，kawan。係無啦？生條路死條路嘛。𠊎生也無講過兩輪，𠊎死也無講過兩輪。𠊎知𠊎這路過，應該兩班袂驚个，你不你講啊？𠊎這路過人啊，𠊎有鐳𠊎乜這路過，𠊎窮𠊎乜這路過。啊，你記得記得。你都欺負人呢，欺了，來為他呢，你可能就演啊，啥你會用結束用做下去，你結束用做下去，啊，你不下去做下去，愛過面得下去。啊，你這結束做下去。𠊎做事佢都無分看衰。啊，𠊎做事佢，佢都太雞掰啊！啊，廟阿龍啊，阿龍親啊，啊，佢都無無食啊，哦，你durian啊，啊， Bos你乜知啊，樣呢？Bos你乜分人屌啊？啊？啊，bos你乜分人屌啊？你愛呢？你愛？你看看message个啦，啥意思？Message个就行了。啊，做做做起啦，kawan。啊，仲有一班个呢。莫敢照哦，𠊎當巴拉樣你先照啊。你Lina你無做事情，啊，你照一下。你莫忘本人啊，講壞人啊，後背啊，弄鬼啊，你照一下。𠊎忘本你，本𠊎當𠊎別拿你，本咧你照𠊎當巴拉啦，毋怕麼个照，毋怕𠊎鬆手接俾佢。你照佢。𠊎讓你都先照啊。你無樣做事情呢，𠊎當巴拉啦。啊，過無切菜啊。做做，做，後日初二呢，團圓節呢，𠊎叫家叫到時秋啊。分bakso人講事啊，分這啦，陳總人講事哦。啊，分這人節呢，殺人節講事啊，去殺人啊。啊？啊？分這殺人節呢，分殺人節講事啊。敢敢啊？初做，初一啊，後日初二哦，團圓節哦，你哪溜咧？你阿龍咧？大片。啊，無打龍。到你durian先得風。啊？你記得記得啦。𠊎讓你初一先照，𠊎初二。𠊎會轉你。初做初一，阿三娘香个咩？買叫到來。你苗阿龍了啦，來照啊。啊？看𠊎袂偷望，係你偷望呢？你連哪裡問講啊？你當巴蘭有苦啊咧？呀？你記得記得啦。阿三你照啊，嗱，𠊎講大大日啦，分你看咯，初初一咯，啊，拜六啊。啊，你咪照咯，我連哪溜咧？啊，連哪溜？啊，初做拜六，初一，啊，你跟親像照人。𠊎當巴拉有苦个，麼个麼个，係你，啊，沙發包了，你个个kan，啊，你咪照哦，啊，係𠊎有恁樣做，𠊎當巴拉啦，初做了，初一了了，過毋到這个日子，恁樣去，啊，啊，佢過來，佢過來，佢過來，真正就到那苗下弄了呢，就到啦吼，啊，初做初一，𠊎查一下，拜六吼。啊，初做拜六啊，禮拜跟過節啊，禮拜樣个團圓節啊，你到你durian，是那風，你哪溜，老海平，啊，苗下龍，啊，你咪叫叫來咯哈，啊，你都忘本人呢，啊，你咪叫叫來哈，啊啦，啊，忘講啊，非常你，啊。正人，啊，初做初一，𠊎讓你初一啊。你都信心好心个人，你咪初一照咯。啊，你都講你恁好心，毋會忘本人，毋會偷人个相个買500千，啊，係吧？毋會辜負人，啊，講人騙出地步，modus，啊，你都講毋會人，毋會modus地步騙出个人，辜負人个人，初做一你照个呀，呀，毋敢啊，係毋敢咧，先幫𠊎掉呀咩？啊？了解嘛，無分你。𠊎當巴拉有樣做了，無分你个食了吧？所以這个殺人呢，三人節个人呢，𠊎分殺人講死啊，kawan。係你兜有樣做个，呀，殺，毋係殺三人節咯，會食雞肉分雞骨講死頓到。呀，分殺人講死啊。連恁有包心鐵鐵啊，大英雄講。啊，呀，你是哪種人啊？啊，呀，等到你啊，等你細胞沒有？等到你是日本呢，等你細胞沒有？哦，等你細胞，呀。做生事都無打工打工啊。啊？你要曉得你那份問題哦，講壞人，講人騙出modus。呀，從你離開人呢，出門分車撞啊，行路分車騙啊。呀，你記得記得啦。上棚台啊，當辦到會台，會台啊。呀。我你不分車中暑死啦，打中暑死啊，棚台裡啊哈。啊，愛死毋死樣呢，斷腳斷手樣呢，啊呢。愛死毋死樣呢，老老子，老老細個啊，驚會死到。啊，變到佢做罪，你還佢敢笑佢真好。佢無罪人啊，大家講。像你拜拜祭拜，像你拜拜祭拜等佢人啊。呀，拜拜主耶穌你等佢人啊，哦，你榴蓮，你拜主耶穌咧拜到等佢人啊，係吧？恁壞心術啊！你拜主耶穌咧，像種𠊎話，分人亡不到死咧，分人fitnah到死。啊，做嘢當死當腳，當心肝頭。啊，像你這班人呢，到你榴蓮呢，你拜主耶穌係像種𠊎，分人咧亡不到死啊，生生做去咧，𠊎當十字架。啊，敢佢坐啊，生生用忒，敢佢食樣咧，白佢咧，這樣樣咯。你記得記得，像你拜咧，像種𠊎話，像今日你都上面𠊎。像你裡那裡了，semuanya serahkan kepada Tuhan了，像佢無罪人啊，selalu係Tuhan个名。Ujung-ujungnya，佢人个想，面紅淚。你毋到看看到無？啊，放佢災難啊，kawan。啊，Tampalak嘛，𠊎毋放佢災難，死災無災。呀，人不本啊，你痛該痛啊，就，看你都惡个位，惡个人位位咯。啊，𠊎放佢災難啊，呀，𠊎放人落鬼啊。佢个鬼啊，會現，拿到時間過樣燙人，你燙人，該燙人。啊，該就會知了吼。那个不愛鬼會現啊，那鬼咧會現，會現現啊，那。你這个人呢，做事情呢，無分人燙死，正正去起上。呀，佢起起上佢哪人好欺負，看人叫佢哪跟你欺負。你垃圾狗，你班人，你這班小做垃圾狗个，擺垃圾狗。愛心事了。無打工你看那燒垃圾膠个，看，你新加坡那燒垃圾膠个，愛心事了。坐倒啦，坐起來，走啊，走啊，毋好走啊！啊？敢走鬼無？敢走鬼無啊？你敢若袂走个咯？愛走啊？啊，你連哪裡走个啊？順巴咧？呀，係你無免你个目珠个會食呀？Tampalak咧，都無个從事啊。你連哪裡咧，無免你个目珠个會咧，苦係你个會食呀？Tampalak，叫家叫帶都無个從事。去無到必清出門啊！係你有免，也苦係你个會食啊咧，免你个身體呢？你生啥地就好了。旁台啊，恁捌啊。呀，你上間肚睡目旁台啊，恁捌啊。旁台啊，恁捌啊。你莫喺个後背講白𠊎。當然嘛，莫這樣。啊？Tampalak無个從事，係你就講，啊，你乜知道。你記得記得，看𠊎幫分你，討毋到來食，係𠊎討毋到來食。𠊎分你先招你過來人咯，你招錯一下，𠊎招錯你。招个啦，好做啊，𠊎分你先招。啊？無敢招啊，逐字逐尊。啊？像𠊎Tampalak一樣，像𠊎逐字逐尊。苦口幫人个啊。你毋係同𠊎，你記得記得啊。𠊎問你啊，你頭毛病咧，你有無啊？免毋到你个細朋友，今日發病啊，發來。好日咧，新加坡來。打，做一樣打算對你。𠊎下背無麼个講，叫人得罪，但本到video，但本到無video，人家不是講。 Tampalak。 哦。 Hello。Tampalak。 喂。 有聽到啊？ 有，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 有。你拜神啊，對啊。你拜神啊？ 無，今朝都無初一。今日無初一。係啊，係啊。提鐳無？Tampalak。 啊？ Tampalak。該隻死羅海平了，中風毋死个了，佢講話提鐳哦，提10條咧，這意思啊，那个無提出來騙鐳哇？對啊，騙鐳哇？啊？該佢得到10條了啊，佢無了，忒了。 有無？ 你聽到啊？ 大家無提出來呀？ 啊，該意思點啊，價格啊，該咧，提鐳提10條，這意思咧，提到10條出來咧啊，這个，該意思間啊，人那个無提出來啊，恁樣啊，對啊，你係毋係騙鐳啊？啊？ 我都，弄鐳呢，弄鐳呢，在我這个這樣。 啊，係啊，佢樣啊，佢白切个啊，對啊，白切个啊。對啊，啊，佢種這个心思來騙錢个啊，10條哦。老娘，我們這道理用个啊。 啊，係啊，佢講麼係啊，有愛情了啊，毋係老公了啊，愛情了啊。啊，入佢愛情个間肚了啊。啊，對啊，男等來了啊。啊，毋係老公了，愛情了。 𠊎不要講老公。 啊，係啊。佢日就講入去𠊎妹婿个間肚，昨晡日又講毋係，昨晡日呢，佢講个間肚，男等𠊎妹婿。啊，頭先呢，今日个佢又講，麼个啊，毋係老公了喎，愛情了喎。對啊。 因為老公， 佢講麼个啊？ 啊，該老公會落个宿命間肚嘛？到佢向个老婆落買。 啊，係啊，可能佢係，啊，因為佢，啊，可能佢係，對啊。係無啦，𠊎咪講哈，車都出來，係無啦，這老你講个，對啊。 佢會等三年。 啊？可能係啦，你人嘛會做毋出來。佢就講話，啊，个阿粒啊，該話，提鐳話，啊，老妹，adik lihat，喏。係無啦？哈？ 落个宿命間肚啦，少少啦。 係，可能係啦，係無啦？哎喲，真實个哈！哈，佢講啊，提鐳喎，啊，你提鐳个啊，合啊，个啊，粒啊，个提鐳，提到10條个，這意思。个目的，會拿个目的出來，係啊，啊，你喊到麼个？係啊，你喊到个啊，咩啊，喊到麼个？放機會啊，對啊，白切个啊。 提10條个啊，提10條，保留中人，不然个，佢講幾個錢。 啊，保留中人个啊，佢个中人，个看个人个啊，𠊎恁penasaran咯吼，哈，有目的哦，penasaran咯，𠊎看咯吼，啊，分啊，幾隻分500，幾隻分一條，條叫10條，聽我啦。 啊？你開心，你開心，也無，也無。 Sayangku。喂，你喊𠊎sayangku，該下你分佢煞啦哈？係無啦？好啊，廢事話，好啊，好啊，好啊。係無啦？啊，該下佢得到這10條了，佢咧啊，係麼个？嘟嘟阿公咯。哈？係無啦？啊，無只有那喊出咯，錯，當巴啦。哈？哈？係無啦？啊，對啊，其實你見到這其實會改。 係啊。 哈？ 你要緊啦，改个什麼頭頭啊，這樣，沒有路。啊？ 好笑啊，聽到吼。喂，喂，該个啊，該下暗啊，該下暗無？當巴啦，該下暗無？該下暗啊，該个你啊，該啊。係啊。愛提鐳無？愛提10條無？啊，該目的了啊，拿出來無？哎喲，真係个，恁驚啊，聽到。對啊，無加目的哦。啊，真實係𠊎面个哦，對啊，真實男等來哦，𠊎面哦，對啊，無拿來edit哦。你看這人吼，得人會吼，嘛愛心思啊吼，嘛愛做得出來，因為鐳啊吼。哎呀，該下暗無？啊，該个禮拜該無，提鐳無，提10條無？真實个啊，對啊，係啊。係無啦？ 你講啥呀？你無，你講啥？ 哈？ Asal kau bunyi. Mana? Ha? Asal打電話分你，asal打電話分你啊，別太遠。 哦，𠊎老公，𠊎老公。𠊎老公。𠊎老公啊。嗱。係無啦，著無啦？哈？喂。買啊？ 𠊎使有變愛心个哦。 係哇，係哇，係哇，係哇。係哇？ 你係會搞啥？ 係無啦，該下有，該下有講愛妹婿，係啊？你老就把愛情个喎，牽都出來，係無啦？你這隻雞排海的啊，你這隻海馬的啊，啊，你講个的啊，啊，出來，來見𠊎，對啊，不過見到𠊎的啊，毋係恁簡單咯。對啊，毋係上警察了，就上辣乾了，摎你講啊，毋係搞笑啊。對啊，啊，對啊，愛有當講jawaab無？ 欸，恁呢 姐。對啊。喂。 啊，三月轉，轉到𠊎會凊彩見隻隻分人啊，看看過啦。佢分人處理咯。 毋使轉啊，Tampalak，毋使𠊎親人轉啊，都做到啊，跟你講呢。所以𠊎就愛，佢bukti咧，佢講bukti，bukti，bukti話，𠊎就愛檢就出來話，留檢都檢到來話，過咧，該隻廟下龍咧，該隻个雞排都个雞排麵个咧。啊，佢話𠊎恁濟哦，佢講話吼，蘿蔔尾哦，Tampalak。佢無照个面啊，Tampalak。佢話𠊎蘿蔔尾哦，恁濟哦，佢講吼。啊，對啊，𠊎照咧，𠊎都愛照佢哦。哈？你問佢敢照無？佢讓佢立等來。讓佢倈个腳髀，瞄佢倈个腳髀，瞄等上，佢倈咧送佢手走。你問佢有無？係無咧，你喊佢照該兩隻倈，𠊎可以照。對啊，啊，先啊，該照。對啊。係講你先啊。 𠊎無，𠊎無那個來喊 你來先啊。 來喊，來喊，來喊，來喊這裡，欸，來喊這裡。Sayangku, aku jemput kamu pulang aja, munyinya. Cuma ada. 欸，分你，你落來分廟下龍，分廟下龍有萬鐳分你啊。廟下龍有萬鐳啊，國家分你落來分廟下龍看一下呀。 你係無吼，係佢吼，佢本阿公啊，Tampalak。 Jadi，𠊎請問你，該廟下龍有萬鐳啊？ 係啊，阿笑个面呢？ Jadi， 無啦，啊，老太，你做麼啊，老太，真係你分佢曉到啊，你毋對都無得啊，到陣你分佢發啊，哈？該鐳吂入，等到該鐳入咯，仰做咯，係啊。 你boss个，廟下龍你落來無萬鐳咧，jadi你boss个仰做。 啊，係話，係話，發个，係啊，騙你隻老太，僥你隻老太，欸，𠊎見到看个樣子。看到恁熟。 啊，你馬上叫我幫你，前面人家落水是龍小公个落吧，呀。 係哇？係哇？該下你喊𠊎sayangku的啊，該下咧，你分佢罵哦，佢會cemburu咯，你講佢係看過你東西个的啊，𠊎係無看你東西。係無啦？𠊎無係，𠊎無喊你分𠊎講咯，哈。佢咩？佢嘛，佢改嘴，改你東西看啊，對啊，老太問啊，真係，你真係，你做麼个恁啊？ 哦，廟下龍無辦法咯，來來來來，老太對老太落水， 係哇？係啊。看你隻老太个嘴哦，僥你隻老太哦，毋會笑你哦，哈，買毋起了，哈，哎喲，毋會笑你哦，哈，廟下龍哦，哈，啊，有老公啊，看別人个嘴，看後生个嘴哦，會笑你無？別人毋知笑你，啊，別人老伯呢，別人恁濟，你做驚無？ 這老太你無事上行啊咧，無講你名，無講你名，無事情，你講啊，也講个廟下龍，兩萬人幾百人个嘴，呀，你講一啲， 係哇？係哇？毋使驚个，細老太佢僥你啊。對啊，佢僥你啊，你看啊，你拍拍分佢看啊，你毋對路無得到轉啊，佢，你分佢發啊。 你無到你面，你知咧，你無甲那隻廟下龍兩萬人你落水，無你無萬人你愛笑你个，你本身你落水無萬人你啊。佢把講到咱們講到了啊。 佢講佢suka𠊎喎，suka𠊎啦，Tampalak。佢講佢suka𠊎喎，哦，你毋suka苗下龍啊，佢講嘛，哈，你suka𠊎哈。 Jadi啊，呀，你講suka阿尼邦，阿尼邦比苗龍過樣啊。 係啊，𠊎恁濟喎，𠊎老伯姆喎，𠊎恁老喎，又恁濟喎，你無聽佢講咩？佢上粒啊。 Tapi阿尼邦kan講啊，講suka阿尼邦，阿尼邦係無喊來，已經不落在背看，已經不落在背看啊。 啊，係哦，係哦，無哦，該下分𠊎搏係哦，該下𠊎搏你。 該你， 對啊。𠊎係毋會用鐳買哦，佮你講啊，你該下直分𠊎看，𠊎都毋會哦，佮你講啊。 我sama了，恁樣講，哎，話你若沙拉講哦，你會不會啦？你把你本你來落在背看啊，你是啊。 Sayang係了，老太，哎，真係啊，你真係sayang係，𠊎明𠊎一定愛試著恁sayang啊。對啊，哈，你拍拍分佢看啊，看到手啊。係無啦？啊了，你做咩分佢解到，細老太，你喊佢，佢啊，佢鐳，入無後生，係無啦？樣做。係啊，你，係啊，佮你講。 你落在這，你落到出來。 你看到佢，也落到手啊，落到出啊，Tampalak，你無看佢video咩？ Buat apa落在lagi nanti kenapa nih, tapi你落在下，你落到出啊？ 有啊，Tampalak。 啊？ 有啊。 哎， 有。 哎，做麼看到佢不出來个，落落落落落落。 有，有，有，佮你講啦，你隻店啊，你發嘴狂啊，你苗下龍店啊。佢溜到手啊，佢毋知啊，佮你講啦，佢渣渣講啊，哈，溜分你兜看啊，佢自家看到手啊，會害死啊。哈？水就無好出啊，對啊，哈，無水出个啊，會害死啊。 佢面上在問啊，該喏哈，該小老太實在啊。 哈？啊，係啊，水就無好出喎，燥手喎，係啊，水燥手喎，你知个啦，差毋多60歲啊，佢無照鏡看个面啊，嫌人老伯咩，嫌人恁濟，哈？係無啦？又嫌淑女葉阿姐恁濟恁麼个啊，哼，淑女葉阿姐無打扮啊，該樣啊都好過你啊，對啊，發嘴狂，係無啦？ 淑女葉姐會不白。 啊？ 淑女葉姐都會不白，會拆散你老公。 啊？淑女葉姐對啊，毋會不白，啊，毋會發嘴狂，啊，毋會有老公對啊。哈，看人个嘴，看後生嘴，對啊，你講幾擺啊，你苗下龍啊，對啊，佮𠊎幾擺講啊，幾擺毋會睬你，你垃圾人啊，講恁多都無用啊，哎，上人个，上粒个，該講講講个，都毋敢來尋𠊎，毋係搭飛機咧，係無啦？ 哎呀，搭地鐵都得哇。 你講幾擺啊？係哇？哎呀。啊，嫌人？哈？那，你隻老太啊，那，啊，你隻老太啊，都講你啊，哈？你老太啊，那，啊，看你曉个嘴看个啊，苗下龍，个嘴看，那，你曉个嘴看个，你隻細老太啊，那。啊，你毋曉看講咩？你毋曉看。 Ketemu aku dan juga nggak mau post. 啊，對哦，係哇？聽咩苗下龍，你無你就這細老太嘴，你看到無辦法，你中意落嘴，你無按摩salamat。啊。 你看到無？苗下龍，你毋曉看个，你喊人家哭啊，講咩啦啊？你隻細老太个啊，不嘴分你看个gratis个，你曉个嘴看个个啊，啊，佢講啊，𠊎轉个，佢接𠊎啊。對啊，莫衝出頭哦。對啊，莫衝出頭哦。 所以講愛你分無當上司，講愛你分無當上司，講愛你中公司，講愛你分無當上司，講愛你中公司。 你講麼儕？在？ 講愛你， 你講麼儕？你，好，中公啊。哎喲，你想到你仰走咧？你想到咧？你會走到𠊎咩？哎喲，走到你時間啊！對啊，苗下龍，發嘴狂。係無啦？ 啊，這禮拜天你做个財經家。 對。我按你話。 啊，係吧，係吧，係吧。 你財經家。 啊，係吧，係吧，𠊎做財經家，哎喲。喂，苗下龍，發嘴狂，你敢發誓嗎？你你敢發誓啊，對啊，你瞄你來个腳髀對啊，瞄等上啊，你來送你手走啊，對啊，啊，你敢走鬼嗎？無啊，走个。你講對啊，你係無瞄你來个腳髀對啊，啊，對啊，你走个，你兩隻倈子死燒。 哎，分無到長死。你把我無 哎，嘿，嘿，分無到長死。啊？ 你把我，你愛走咯，還騙你走咩啊？ 你兩三個都走。啊，走啊，敢走啊，哎，強強強，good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 ，對啊，哦，good，good，good。 老妹老公啊，有啊，老妹老公啊，分你老妹老公掉了。該開心呀，哎，每次拜六拜六个，我就開酒个呀。就係該。 你對啊，你廟下龍對啊，連你倈對啊，你幾擺去到對啊，連你倈你都會搞啊。跟你講啊，你講幾擺啊，你敢走無啊？啊，你敢走，你無瞄你倈子个腳髀，瞄等上你大倈對啊，送你手走啊，啊，走个，走个，走个，你講係無對啊，你兩隻倈死燒，講無切大，切子切孫，敢無啦？還敢無？對啊，還敢無？跟你講哦。喂，當巴啦，𠊎見到上年呢，對啊，𠊎去到是，無上年了，當巴啦，𠊎分無到該長死了，當巴啦。 哎。 對啊，啊，𠊎見到上年了，對啊，𠊎去到𠊎會，無死，無，你仰般講吼，上，你話𠊎死忒啊，上毋到你了啊。對啊，分佢走死啊。對啊，無到該長死啊。 做麼你走，你無你走去，你無走出來，邊來來邊。 走啊，走，毋使驚。𠊎你走對啊，𠊎都心肝肚走，𠊎無搭，又無搭到个名對啊，哦，見到佢愛𠊎搭名，𠊎都搭名。對啊，空了，你廟下龍，真係你空了。對啊，你這班人對啊空了，無好救了。對啊，係無啦，無好救了。係話𠊎分車撞死吧。 廟下龍哎。 係無啦？啊？ 廟下龍，廟下龍，廟下龍，打工，打工救你呢。 好笑啊！你係有人喊佢做啊，對啊，佢，你別講吼。哈？你死落海邊對啊？你都愛出來走了哇？出來走了對哇？ 嘿，廟下龍，廟下龍。廟下龍，你把我个酒啊，你幫我兩個當巴拉酒用頭還拿用打。哎，當巴拉酒用頭還拿，頭還拿。哎，你用那好酒的，就啊，那好的。 𠊎驚哦，哈，該下𠊎出去對啊，𠊎分無到該長死咯，𠊎驚哦，當巴拉，𠊎知道𠊎今日這最後上一粒了。嘛都係當巴拉。啊， 佢該出現話，佢該出現酒啊，不擺个酒公愛話。哎，𠊎毋開心的。 哦，開心呀，啊，該酒無用誒。無用誒，哎。用涼，哎，莫用涼。哈？ 哦，無，這，佢無你搭他个。無該个，佢無你搭他，佢愛打，佢出門咧，愛打工啊，恁樣啊，愛。 佢走毋久，佢走毋久，佢剛睡過爸爸，啊，又煮飯，又買菜哈，又買，會拿飼料，係無呢，用个爸爸个車了，爸爸个車，係無啦？啊，買多多，係啊，又愛煮，又愛洗哈，啊，煮好咧，食好又愛洗，樣啊，對啊，哎喲，這睡過爸爸吧。對啊，廟下龍，對啊，啊，分你救到了，對啊，𠊎對啊，𠊎今日上當巴拉咧，對啊，𠊎死咧了，分你救到了，真係分無到該長死啊。 細老太，細老太，哎，來啊，你上來，你上來，你無找人命，你講个廟下龍死。 啊，上來，細老太。上來，細老太，無事𠊎轉个，𠊎毋會分你接哦，你毋上來時哦。哎，你上來，對啊，𠊎轉个，你。𠊎分你接。 啊，你上來，𠊎意思咧。無啦。兩百人秒下弄。兩百人秒下弄就知你，啊？毋係兩百，你講啊，你講這啲。你講出來啊。我是 berani喎，緊敢啊。 你講你叫咩吼？你講你叫。 毋係講你咩？啊，毋係講，佢講佢毋敢喎，驚佢做麼个？毋係驚佢，細老太，你對煞本个話，分佢看到話，佢穿啊，你知無？你煞啊，你毋准都無得到啊，你問啊，細老太，真係个。 佢每日打電話分你。 係啊？ 啊，佢用个不是人講。Ngomong pang betul. Ai, lu nggak saya lo, ai, nyan, oh ya, kan, ujungnya lah ya, gitu. 細老太，細老太，真係个，對啊。鐳吂收到咧，你恁遽做分佢看，真係你恁多轉，你分佢看啦，你得到麼个細老太？ 你細老太咧，咁你先接落來先，兩百啦，你無鐳無啦，咁我就 啊，係啊，係哇，係哇，著無啦？係哇，𠊎幾擺開哇，𠊎幾擺開對啊，𠊎老公屌啊，𠊎無喊你屌啊，對啊，啊，電視人，對啊，啊，你个一般个人，對啊，啊，對無？係啊，𠊎幾擺開，你變啊，𠊎幾擺開咧，𠊎分𠊎老公屌咧，啊，𠊎無喊你屌咧，電視，真係啊，啊，阿女啊，係啊，電視人，啊，無講啊，喂，真係个，你想到你恁樣，你激動𠊎咩？啊？係無啦？𠊎害到𠊎老公咧，係無啦？啊？𠊎害到你咩？𠊎有吵你咩？欸，到攏死毋了，真係个。係啊？ 該樣做啊？ 像你一般人喎，害人个老公个喎，係無啦？ 該樣做啊？ 來啊？ 該樣先做啊？ 樣做啊，滾下。 該個爸這個來邊啦，來邊啦，阿生，我都在siluman呢，你 毋係，𠊎無害佢，係話𠊎幾擺害話，樣般啊，無分你屌到，分𠊎老公屌，哎喲，啊，實有一隻都就無一隻，你做等係，對啊，莫用阿公siluman，係無啦，用真阿公，係話𠊎幾擺害話，樣般啊，𠊎有吵你屌咩？有啊，有無屌？有啊，𠊎有打分你，有錄聲無？欸，𠊎幾擺害哦吼，喊你屌吼，有無？係無啦？分你屌到啊，𠊎幾擺無害死个，你講呢？對啊，電視人，欸，無想費咗咧，真係，啊，衰過野狗，啊，你做恁多恁多阿公siluman啊，對啊，實你有過面啊，對啊，有100隻𠊎都無你100隻啊，佮你講呢。啊，你電視會啊，會了，無拿來講啊，𠊎無吵你啊，對啊。係啊，哎喲，白痴咯，真忙，真係个啊。係啊。 哦，佢樣係，佢今日video cut之前，就睇，欸，來喊呢，來喊，佢今日video cut，佢真正用特別白下，特別白下。無錯，無錯。哦，對，對，哦，真係這個三對下，佢樣係。今年樣个。今年係烏色个對嗎？ 所以都無研究哈。 對，今年係烏色个對嗎？今年對係烏色个嗎？係講係烏色，你講大家个，講白个，本來看係烏色个對啊。你到大家个，一定會到你，有看到今年樣會硬哦。有啦哈，無看到人會好硬嘛。講白个，本來看。 特別你看到佢會硬个吼，細老太吼，啊？哎喲，會曉硬吼，你看到佢，你淨看佢面表，你都會知呢哇。出門啊？啊？ 哦，jadi佢用兩隻HP，个，兩隻，一隻到，一隻都到東西分你看樣个。 係吧，佢用兩隻HP哇，係吧，係吧，Tampalak。係吧？佢一隻都叻，對啊，啊，渣渣，係啊，佢毋會分佢講，講佢人看嘴啊，對啊，發嘴狂啊，對啊，啊，對啊，啊，這佢無本事分鐳，對啊，無本事分鐳啊，佢乜用alasan來恁樣講了，對啊。 細老太，佢post你Facebook度个，細老太，你問麼个？𠊎看毋到，烏烏，細老太，你問麼个東西，然後， 係啊。你知，對啊，你知，渣渣哇。 有見到。啊，你會按，我你該落來了，人落。 係話，恁樣細老弟，這𠊎當你毋帶啊，你啊，毋帶啊，真係毋帶啊，𠊎當你毋帶啊，毋帶啊，跟你講啦，呀，係無啦？該鐳吂入，你還結落分佢看，係無啦？你還佢該鐳入咯，係無啦？佢無本事賣了。對啊，該兩三萬盾一隻月哈。政府鐳兩三萬盾一隻月哈，該細伙又愛讀書愛麼个，哎喲，真係个啊！哈？ 苗龍，苗龍，早對你無，早對來喊你，這個小弟。 係哦，毋係小李哦，毋係小李哦，苗下龍發災狂哦，哈，該面呢，幾百面哦，哈，該幾百个都該面哦，毋係小李哦，哈。哎喲，毋係小李哦，哈。該裡隻老弟个嘴看哦，哈，渣渣講哦，哈，哇，看到手啊。呀，這隻老弟這落手分佢啊。看到手啊，跟你講啦。係無啦，細老弟，細老弟真係个。𠊎這當你毋帶啊，跟你講啊，這毋帶啊，當你毋帶啊，對啊，哈？你恁樣分佢曉到啊，你毋頓都無得啊哈，倒轉來分人家駁啊。𠊎真係當你毋帶啊，毋帶啊，真係个，係哇？哈，你分佢曉到啊？ 對，對，也無慢啊，無慢。細老弟，我都未試過辦个。 哎呀，我當嘴哦。苗下龍的啊，發災狂的啊，我當你隻細老弟个嘴鐳哦，毋係小李哦。哎，講你咧，細老弟，你看到該面，你會有，你會落，會曉硬咩啊，細老弟，真係啊，你看到該面啊，哎喲，看到該面，看到該本身的啊。哈，你會曉啊，都毋知你看到該麼个哦。 苗下龍中意啊，你講這苗下龍中意了，佢講佢，佢講愛轉正經見佢，愛帶佢去香港尞，愛買東西，叫佢來再俾看啊。 哦，哎喲，係無？係無？你見到？係無？啊，你隻細老弟講出出來了，係無你？啊，發災狂，啊，毋會認。哎，𠊎來分你兜看，你講還愛發佢啊？哈？係無啦？鐳無出啊，看gratis啊，你還愛發佢啊？你兩百銀，哈？係你幾百毋開的，你毋會看到手啊？對啊，毋會看到你隻老弟落，看到手啊？啊，落出來啊？ 哦，苗下龍，我當飛機票你香港無到飛來个哩，看在你無辦哦，騙人哦。 係哇？毋係小李哦，苗下龍哦，狂嘛哦，會狂了你哦，冤枉哈！食飯又各人各人食哈，哈？細貨又無賺，係無啦？哎喲，冤枉哦，哈！佢錄到又毋開心，係啊，所以講爸母苗下龍，發災狂，毋係小李嘛，你老弟講出來了，毋係小李嘛。哈？係無啦？ 我擺佢係講衰个了，細老弟啊，你還樣，敢知道个苗下龍人兩班人哦。啊，人愛家己打去親，帶去香港，買摩托分佢，用佢落再分佢看，啊，就無辦。 哎，阿妹，佢騙你个細老弟，佢哪裡有老公啊？哈？佢帶你來，佢有麼个權帶分你來啊？哈，申請你來啊，佢有麼个權啊？佢無麼个人啊，佢無本事申請人家來。呀，啊，你講啊，這佢都無做麼个人啊，係無啦？申請人來的啊，哎，有做到東西的啊，啊，都做生理，啊，都有做事的啊。 細老弟，𠊎請問你，從未來你會認識到你？你會家己做朋友，才會出來。 係啊，人本事大細老弟毋怕講出來，毋好驚佢，哈？係佢罵你的啊，𠊎會罵轉來，對啊，𠊎會喊佢。 哦，有个老公，錯了，有一個老公个意思有沒有？ 買啊，王先。 有个老公啊，討論等啊哇，你用眼哇，个你細老弟哇。 哦，嘿，本等係啊，毋使講知啦，係你都毋相信的嘛。係啊。係你都毋相信啫嘛。 哦，你先阿爹爹个，你先阿爹爹个。當然，大人還係兩三個大親啊，這樣啊。我講我个人看出來。 小麗，我再講秒下咯，小麗。哎喲，小麗啊！哎，別人毋會小麗，小麗啊，哈，騙人个嘴看哦，騙你隻老太个嘴看哦，曉。 哦，恁樣。 哈，啊，又講了。 好咯，苗下龍，苗龍，苗下龍都騙這个老太喊佢香港，tapi該半路半路呢，無分佢老公知樣个，啊，大概大大去買菜啦，無？啊，大大去買菜，係啊， 帶佢，帶佢離港。 帶佢離港。 帶佢離港。 哦。拜拜咯， 毋得啦，毋得，來轉屋下啦。 到數个，到數个。 到數个。 到數个，到數个，先會落去發你个菜啊，到底。 哎，無意啦。佢敢帶轉屋下咩？有个倈，有个老公啊，係佢敢定𠊎頭那斬忒佢啊，你講啊，你敢無？啊，你敢無？對啊，聽無啦？𠊎頭那斬忒佢，你敢無？哎，毋小麗啊，毋小麗啊，苗下龍骨嘴看啊，哈，哈，騙你隻細老太啊，毋小麗啊，哈，倒轉啊，講你隻細老太啊。 來，你咧，哎，啊，上一份大發你，你學就分𠊎兜儕知，𠊎兜儕說佢聽。 係哇，𠊎兜會揭佢，𠊎兜會揭佢，佮你講了。哈？ 𠊎講啊，騙你啊，你騙你感情，還有個對不起他，但係香港買摩托車啦。 毋係啊，佢買摩托車，佢買摩托車，佢買个航空，啊，你打一點了，那個。 苗下龍，你無本事，無人後生仔，苗下龍个雞掰。 你到航空。 毋對，小麗啊，苗下龍啊，哈？你老公還看人个嘴有plastic啊，毋對，小麗啊。你隻老太你還分你曉到啊，毋對，小麗啊，苗下龍不再看。 該頭你會裝到，該你無記錄，你哪分好分佢个好？ 係話，恁拗啊，就講話你隻細老太恁拗啊。 該你無。 你看打咧，幾多錢？細老太，打咧啊，對啊，得了幾多百條啊，佮你講啦。對啊，你啊，你毋頓都無得啊，佮你講啊，對啊，你明啊，啦，細老太，真識啊，辦人啊。你看啊，打咧啊，對啊，分你看恁多下，對啊，落恁多下，對啊，落到無好落个啊，落到走个啊，對啊。佢還有得到鐳啊，得到幾多百條啊。你毋頓都無得啊，還無啊，真識，你个細老太啊。係無啦？ 你把post你啊，你也會分人post啊？連个video𠊎拿還有啊。你真忙啊，小孩。𠊎聽啊，恁多啊。毋係，你會分佢叫你知啦。 係哇？ 你呢，愛落水咧，落水咧，跟kawan，跟，無辦法影響啊， 啊，那，先辦鐳先，先入好鐳先，樣分佢看。 無， 對啊，你係未騙，你係未騙个鐳哦，佮你講哦。 有隻看板哦咧，無辦鐳啊，係咪無落去分佢咧哇？來佢講。 對啊，對啊，毋係騙个鐳哦。 有嘛，啊？ 有付出个哦。對啊，朋友講朋友講，係來在的啊。你會分你隻錢在，這咩苗下龍不再看的，你會分佢再看的啊。你喊佢，你寄鐳的，佢你佢零錢啊，樣分佢看。 哎，無苗你講，你家己，你阿細老太講吧。對，就講小靈骨啊。 你隻細老太都這樣啊，係啊。差毋多个麼个，早秋个哈，差毋多60歲个樣，六七八，六七十歲个樣，哈，毋識得啊，你分佢看到啊，佮你講啦，毋識得啊，佮你講啦，對啊。你分恁樣人看對啊，毋識得啊，巴拉吉，你毋頓都無得到，你真識哦，細老太真識个。 多數你老太。 你也分看啊，都分落个後生个來，啊，分落恁樣一個面啊。啊？哦，佢个人講話講到个貓个三度落出來啊。我就覺得咩，佢成日你拉看樣，佢就同你拉樣个。佢這個video佢都無講佢很拉。講啊， 𠊎相信佢講法啦，佢那邊个啊，佢那邊賣菜个啊，洗碗个啊，佢講你爸佢咩啊，跟人咩分人家看下，哇，佢死哦，對下去分人家看啊。 恁樣 𠊎相信哦。 恁樣毋驚太。 Aku kenal dia waktu itu juga sama Tale lah, Om Kak Tale yang di sini. Kita dia Tale. Jadi Tale. 毋會笑你啊，廟下龍啊，該嘴看啊，哈。係啊，無本事嘛，無本事分鐳人啊，變啊，樓梯个嘴看啊，倒轉還會撥人啊，哈，咋該，是个現實看啊。啊，又買毋起啊。哼，氣死人。 廟下龍人家係講無本事辦人鐳个。 係哇？啊？佢認識，跟你講啦，Tampalak。佢認識。都開到無人要个人啊，你看，該幾擺个都係分人看个人啊。 𠊎毋係講這番無人危險嘛，無擺佢裝个啊。無擺佢裝个啊，每日打電話裝个嘛，啊，毋係不對分看啊，自家會罵，你拍無做哦，你老公毋係不對分看个哦，會罵佢就壓个哦，還搞笑啊，搞笑咧，ternyata佢會玩啊，你啊， Kalau Tale kan, ah, Tale din korban kan. Kung dia pun main main嘛，main看你个嘴啊。 會笑死哦，你毋會再講，該笑死啦，你毋會再毋笑死，真係个。係無啦？該你隻老弟个嘴看啊，真棒。係啊。 𠊎講咧，廟下龍都無用个，一下打電話看你个嘴。 哎，嫌人啊，哈？嫌人老啊，嫌人老伯姆喎，嫌人恁濟喎，啊，佢自家个啊，無驚，佢屋下無驚，無照鏡喎。啊。 打來了吧？同他來拜拜吧。 佢分打來啊，幾百千，哎，幾百條啊，你講啦。毋止百個條，毋止百個條，200條。 廟下龍，廟下龍，你先生就，你時間到了，你30了，你坐，你先生就跪咧，就好，你打來，你再累人了。 係啊，就係當啥，同你講啦，因為這樣𠊎兜這樣無忘不你啊，這樣你咧忘不𠊎兜个，同你講啊，這樣麼个都講得到啊，啊？著無啦？哎喲，你想到愛驚你走啊？哎，你走麼个都好啊，就𠊎細貨麼个都好啊，同你講啦。這樣你無想到个天毋知啊，啊？ 啊，你廟， 天后亮亮啊，觀音亮亮毋知啊。 退身就無睡目，點樣退身就無睡目，佢就你啊，對，退身就無睡目咧，你明白？ 啊？ 啊，咧。Dia bilang Tale sudah tua, 50歲了，terus dia 嘴 susah berdiri bah. Ah, butuh proses lama baru bangun katanya. 200 juta kasih dia ke Tale. 毋止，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 毋止200 juta啦，細老弟，毋止啊，同你講啦，毋止200 juta，佢毋敢講恁多啊。對啊，毋止200，你講啦。毋止200 juta。 哎，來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 。太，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 老邱你落下分你看。你落到下分廟下龍看啊。老邱你自己打拳，打地都結果你落到下分你看。毋係，你就破个。你就講个，jadi你个廟下龍擺拳打到狗，講要你落到下分你看啊，佢無辦你鐳个。人家tetap pos ya, soalnya saya鐳無辦你種个。你pos你pos。𠊎會講佢，我當下在鐳看無辦啊，我就用無多筆啊。啊，佢用無多筆，用來分你kan，tapi佢騙你kan，你落到下，老邱你落到下。Satu kali啊，哦，Jelin，你話攏你無salaman，你話攏，你細老太咧，个鐳咧，落嘴鐳咧，你無辦法，我寶貝啊，你無辦法。呀，寶貝，你無辦法，你無辦法salaman啊，你。 愛講人毋知笑你哈，愛嫌人，哎喲，真實咧。 哦，把這菜真正好咧，我咧細路太，你擺菜真正緊難。 係哇，你擺等菜真正哦，菜真正你啊，你啊，莫擺菜真正啊，擺擺个天啊，觀音娘娘啊，你啊，擺觀音娘娘，講母娘娘啊。 你落落恁啊，你可以吧？你可以落吧，你講啊。 係吧？頂曉到頂骨啊，𠊎唱个嘛娘啊，話細老太，細老太，係無啦？哎喲，這 咩？ 真啊，真啊，話細老太。 Dia bicara taunya video hoki pun mau細老太。 還有一個video誒，該細老太video還有，今日𠊎還有看到啊。嘛，啥基本个吼，哦，有個video，有個video，分𠊎出來啊，當家啦，有人寄分𠊎出來。 Tapi你都知，你這細老太啊，佢係叫苦人無便宜啊。佢係叫苦人啊，kawan，無用咩，我爸爸吼，係memang你都愛看啊，故事spesial个，你看鳥啊，tapi無便宜。Video apa kan？ Video你隻細老太个話，落个話，落个啊，落分佢看个啊，佢曉你隻細老太啊。你隻細老太个啊，落到手啊，跟佢講啊，出，落到出啊，佢看到出啊。佢看到出啊，跟佢講啦。 哎，喂，然後不要說啊，注意啊， 沒有啊，細老太。 安排啊。 你講个曉人，跟佢講啦。佢20年个，對啊，20年个朋友啊，佢都還會記得六個聲啊。對啊，六個聲啊，當巴拉，你知間？啊，佢曉講20年、20零年个朋友哈，佢都錄佢啊。啊，曉佢啊，曉佢講話啊，曉佢講語啊，對啊，啊，錄到了啊。佢講國語對啊，罵你隻人啊，國語講啊，你放下啊，你放壞，恁毒啊，你沒有話弄啊，你个性格恁毒啊，恁壞啊。 你袂恁壓力，該古語佢喊你不准你分佢看啊，你袂曉你帶你香港，係咪無道理分你三條用哩？哎喲，佢本擺都講愛話 你隻細老太對啊，你信佢。對啊，佢無恁樣講，該你細老太毋會分佢看咯，毋會落分佢看咯，知毋知啊？ 我擺佢都曉啊，講來落，𠊎咪講咗啥，佢無搞呀，打電話分人辦呀，佢打電話分人辦呀，辦呀，kan，人打分你kan。佢補個落，佢無使啦。 有啊，細老太。 我都佢打電話分你多點。 有啊，細老太。 多點就11點啊，11點、11點、12點半，兩樣1點樣啦。有个老公在摸下，有啊。天陽時間啊，係當晝頭先有个老公該緊講，無在摸。你打電，你打電還有晚2、3點半呀？兩半小太，少少个小太，無時機，時機上一點點。那你都啥video落在給你看啊？ 佢曉到你喎，佢騙到你喎，哈？無分類喎，佢曉你東西看喎，佢曉你落分佢看喎。 你無講佢騙你，你講你無講騙無。有啊，龍啊，你半夜點零打電，點半打電分佢啊。點到點半啊。Iya, ya, udah terbukti ya. Ya, lu mau bayangkan ngai. Panjang tak ada bangun sebagai老公。Ya. Itu bukti ya, saya udah terkena korban ya, kawan. Itu yang ada kan. Yang satu, yang satu哦。Yang satu哦，這鋪頭啊，yang satu哦，yang satu哦。這鋪頭哦。 你苗龍無理由做人問用苗龍，細路太你騙啊！買哈，你都較耐啊，用到啊吼。 有人係相信哦，坦白啦，坦白啦。有人相信哦，有人相信這个意思了，佢毋係眼看這隻老太个東西。啊，个意思這，佢咧，佢講起來樣啊，分你兜看啊，這意思這老太咧，落嘴分佢看樣這啊，強講啊吼。有人相信哦。 無可能呢，你kalau佢無真，你這細老太，乜無特別分佢鐳了咧，問佢鐳了咧，這細老太乜落分佢看啊。無可能，但係佢毋要抓東西，但係無苗龍看啊。 係啊，就係自己眼看看。 哦，苗龍騙，苗龍騙你大錢，趕緊來。佢就像你香港，佢像你香港。 佢騙你个老太。毋要啦，佢還過，佢分个老公做你个，還過是要佢佮你離婚啊該，係無啦？佢走毋得。 苗龍，夠了啊咧，你當然當夠了啊。好，等下淡薄啦，安靜人kawan，往擺个，要哭个阿媽做看咯，還朋友，大家个朋友个。無做無阿媽，个天吧。無做無阿媽个看阿嘴啊。 像佢恁樣，淡薄啦，像佢恁樣做的啊，好就lapor佢啊。 Dia sebab aku jahat itu. Biarlah kalau pakai apa lihat. 佢講到人家東西咧，佢拿來發出來的，好就lapor佢啊，跟你講啊。 哎，佢salah哦，佢jebak你嘛。 係啊，佢講人个東西啊，對啊，講到拿來發出來啊，對啊，好就lapor佢啊，報跟你講啊。 你報佢可以个，你可以告佢个。 可以。係啊，可以啊。你撿到个目的來，對啊，可以lapor佢啊。啊，佢偷贏𠊎啊，𠊎毋知啊。對啊，佢偷贏𠊎啊，𠊎毋知啊。可以lapor佢啊，你都得啦。對啊，你都得啦，毋好講个先。 你講 係人家寄分你，寄分你係毋同喎。對啊，你這親手啊，親手養佢喎。Salah喎，係人家寄分你，寄分你毋同喎。對啊，對啊，你親手養佢啊，同你講啊。 你報佢，睇你，然後lapor佢，然後，對啊，冤枉哦，冤枉哦，你出冤枉。 佢講𠊎打，佢講𠊎打親佢香个，轉來就佢話，係𠊎偷你，𠊎回頭，基本上人朋友。 啊，可以㗎，跟你講，啊，你都可以啊，毋會講，啊，你都可以啊。 你這下啦，你， 對啊。 你這下啦。 佢無打格啊，對啊，佢無拿來打，佢無拿來打格哦。對啊，佢無拿來打格啊，無條看手手，無責任看手手啊，對啊。啊，你lapor佢啊，佢偷贏你對啊，佢salah，跟你講啦，佢曉你啊。 呀呀，呀，你，啊，你講个，你講老公，爸爸來个時候， 對。好好好好，好。Mang Sir, Mang Sir, mai. Sejarah kok video kan habis ki punya. 係吧？係吧？𠊎出來了，𠊎看到，𠊎看到了，𠊎出來了，𠊎出來了。有兩隻人寄分𠊎，有兩隻人寄分𠊎，𠊎出來。 哦，你啊。這隨時就俾人掠啦，這樣。 係吧？𠊎見到這相當巴拉阿力這，𠊎這，無了，無好相了，𠊎死了，分車撞死了。係啊。對啊。該本佢乜係該全新就喊救當巴拉，這無救就叫老公帶佢沖茶。 係啊，𠊎有過節了，對啊，𠊎對啊，今年對啊，過毋到節，過毋到年，對啊，啊無，對啊，啊，對啊，啊，𠊎死了，啊，本人就死了，出面出上死啊。對啊，𠊎本鳥下龍了，不再看啊，騙再看个對啊，曉再看个對啊，就死啊。 啊，你還無風無雨，這無風雨，欲走出來咧哈。 哎，我看到恁，你喊𠊎sayangku，剛剛看到恁熟好了，分恁啥好。哎，對，看到恁熟好，我想毋到係佢。 看到佢， 我在當巴拉講，哎，哎哇。𠊎看到人，咦，當巴拉講，咦，你隻不再分咩？你隻老太咩？分人家曉哦，哦，𠊎去咪看，咦，係哦。冤枉，你係冤枉。我這等你，這等你，等你个錢啊，老太。 無風無雨啊，這無風無雨，分吹風，分吹風，分風吹出來，我都記。 嗯，係吧，係吧，你karma哇，karma，你啊，我跟你講，你啊，karma。這樣啊，無風無浪哈，無風無浪，這會毋會走出來？你細老太，真係這八卦了，佢就𠊎講，就𠊎分無到家長時哈，你就langsung出來了吧？ 係無啦？講不出到，無這，啊，分人家救人有个開心也解啊，係無啦？ 係啊，係吧？你愛望目，望目亮亮啊，該救咯，觀音亮亮啊，該咯，對啊。 呀。 嗯，開心呀。 無，你， 係無啦？ 拜你做，你拜你做財神爺啫，毋係做咩？ 係吧？係吧？ 你拜你真多鐳个啫。 啊，係，係，係，𠊎財神爺，係，係，𠊎財神爺，哦，係哦。對啊，啊，𠊎財神爺。係哇，係哇。係啊，著啊。你幫分無到家長時，你幫分無到家長時，嗯，你幫分無到家長時，啊，你幫分無到家長時，哎喲，毋知你長時係𠊎長時哦，真係啊。啊，就你來啊。 該這些人無救佢哦，愛救都救落去貧了樣。 誒，做麼个救你啦？你有份个？做麼啦？你有份个？你講到有音有味个？你聽人來講个？係無啦？做麼个救你啦？啊，你話𠊎个？看靚靚个？啊，是非，跟是非真看个？𠊎做麼个救你啦？係無啦？愛清楚救咯。 伯公救，救个財神爺个，救都講啥个曉个無啊，這，曉个無啊，這，中國無。 哦，曉啊，𠊎，無，無，𠊎無啊，你講𠊎給你救个，對啊，𠊎， 到回了，該前面救，該你前面救，你前面就夠啊，你就分麼儕掉，分麼儕掉，伯公个曉，恁樣講， 啊，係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 啊，毋曉，毋曉，跟你講對啊。哎喲，分別啊，對啊，你看𠊎就有講了，來，來，尾無，𠊎乜有講哈，啊，你無，這無講了尾啊。 啊，你分伯公發出來，伯公發出來，來喊叫出來。 嗯，係吧？係無啦？哈？哎喲，真係个哈。 係啊。 係啊，自家个雞排都若面，个面都若雞排，還講人分麼儕麼儕掉，𠊎分𠊎老公掉啊，係無啦？你是啦，啊，有老公還莫再看啊，哈？愛騙你隻細老太啊，曉你隻細老太啊，啊？苗下龍，狂人，你欲狂了，𠊎看到你欲狂誒，佮你講啦，你欲狂手个啊。 你本人 對啊，3846，幾寸？幾寸30，係無啦？攏總𠊎會了，講你自家呀。你講到人咩？係無啦？你都顯面个話，哈？騙你隻老太，曉你隻老太，再看，哈？買打咧再看，哈？你都顯面个話，你講人个咧，又無點無啦？哈？哎喲，這當老師，連一幾百分人家看到係，又係無地。嗯？你係毋係人家望毋你个嘛？哈？淡薄咧，淡薄咧，哈？係無啦？分幾百人家看下喊淡薄啦，恁樣啊？ 毋係連人帶个來去，帶來去出來啊吼。啊，過了啊，佢倈，佢貓个倈个腳皮个啊，佢倈，佢分主人看，佢講啊，倈个腳皮恁白哦，佢講吼，𠊎影分你看，樣就影哇。影了啊，你影死乜用手啦，佢就是若倈了啊。佮你講了啊，佢咧用手，貓个腳，佢倈个腳，貓貓貓貓，等上間，佢大倈送个手走啊，有無啦？你敢走無啦？就你兩隻細貨，你敢走無？你敢走無？𠊎敢無？對啊，𠊎翻頭轉去，𠊎走了，𠊎走了，也走了，了，係𠊎忘不你了啊！𠊎欲走𠊎自家。係你講你無，你走你自家，走你兩隻細貨，對啊。𠊎毋像你這人啊，對啊，無會講到來啊。𠊎親目珠看到个啊，佮你講啊，𠊎親目珠看到个啊。對啊，可能有分人家放有毒啊，不過該有毒咧，毋知嘛有毒，恁難食嘛食毋到。你知啊，該粒，該有毒啊，該恁多嘛。 恁樣切，video 係無啦？ 買人講，買人講个都有。 恁像9年咧，恁像9年咧。 係嘛？ 係啊，9年咧，恁像。 啊，就係了。 佢貓个倈个腳皮啊，真貓个倈个腳皮咧，真貓，哦，用真貓个，真轉个手个咧，用真貓个，貓等上，佢倈咧送个手走啊，啊，你敢走無？你敢走無？我再講苗下龍，你倈你都還搞啊，佮你講呢，你敢走無？你看你麼人，你看你幾擺害到，啊，害到你看你幾擺，啊，還講人，係無啦？還把人幾擺害，普通媽媽該攏總个背都把到你啊，啊？毋敢來尋𠊎，係無啦？講會攏𠊎哦，本班人哦，哈，你同𠊎攏啊幾擺又嫌焦哦，如何樣算？對啊。 這樣講本難講，真个，無曉講，啊，係愛講到面前如何？ 係啊。 這樣父母講無就。 如何樣算啊？係吧？你同𠊎這如何樣算啊？佮你講啊，哇，你想到，你就簡單个樣哦，簡單哦。 無，你就當𠊎面前呢，你立緊來，𠊎就把你驚。哎，你聽父母，聽人家講無就。 係吧？係無啦？如何樣算，你本班人，對啊。 該沒出人講，你又。 無對啊，講人都愛，對啊，分人家把他轉來个斷命了。對啊，會死了。係無啦？會講無切台了。 人家講， 對啊。 有買上去就得， 都毋敢走。係話，都毋敢走，你兩隻細貨。就，哎，你往邊再嘗試，哎，你往邊無做該嘗試，哎，你往邊無做該嘗試，邊無做該嘗試。毋知你會分無做該嘗試無啊？你忘不𠊎个，忘不毋少啊！你講𠊎个，你講壞𠊎个，忘不𠊎个，講忘不𠊎毋少啊！講壞𠊎講毋少啊！佮你講啦，對啊，你走到你自家，你這人啊，對啊，係無啦？ 你个樣做人啊，好，你無辦。 係啊，毋係你啊，苗海龍啊，大家老太太嘴掉啊，哎，嘴看啊，哈，哎喲，吹過，老太，老太，你本來恁樣狂个人，這346，變到冤枉，哈，係無啦？吹過啊， 來。 冤枉。講𠊎老伯咩？講𠊎恁濟哦，恁濟。你有照鏡無？有看見面無？係無啦？ 咩像恁濟了，樣做人恁濟了。天生咧， 係啊。 天生無修到，有人追你。 係啊，係啊，毋知做到麼个啊？天生咧，毋知做到麼个啊？分毋起啊，分毋起就曉你隻老太个話。 係啊。一隻老太， 還有酒啊，還有酒啊。還有招𠊎啊，還有招𠊎嘛，還有講欸，分我到較長時嘛。佢毋敢招佢自家吼，招你兩隻細貨咯。 呀，佢分無到長時， 係無啦？ 啊，叫你不在打，你去打打愛情，到那時候又講，天氣賣無到別分佢，啊你講出來不對，啊沒有啊，無打打嘛，然後咯， 朋友咧，朋友，真無到較長時，無到較長時。你講麼个都無用，博仔康，對啊，曉分別个人對啊，叻啊你對啊，搞Facebook啊對啊，到底你念邊講到你念邊都無用啊。對啊，分幾百人家看又係你，賣仔看又係你，啊，曉你隻老太个仔看又係你，係無啦？哈？哈？你廟你來个腳皮又係你，係無啦？麼个都係你。好龍死毋著啦，博仔康廟下龍，廟下龍。係無啦？毋知小禮，𠊎就講話，對啊，你幾擺都係念面話，念面都你幾擺話，對啊。你喊到幾擺面話，啊，毋知小禮人都喊到幾擺面，佮你講，朋友，對啊， 廟下龍，我當你在那個， 喊到幾擺面，幾擺面。 廟下龍， 係啊， 我當个來喊你在那個辦哦，毋知小禮哦， 係啊， 廟下龍哦，哎，廟下龍，咪好你恁去坐咧，細老太在那一日樣。 恁7000都無人要吼。 啊，恁下錢个呢，都落分你看， 下錢个， 都無辦法，了，你講了弄呢。 係啊。 啊。 曉你隻老太个再看，仰望再過咧，老太个再過啦，真係再過。 乜你報，老太你那報佢，報佢，報緊佢，佢講𠊎打佢，全頭六𠊎落再用，落來結果會用。 係啊，可以㗎，可以報佢㗎，你講，那你報佢來，可以報佢㗎。佢偷贏你啊。啊，報佢，報佢。佢偷贏你啊，對啊。 偷贏你。 那人無知可以報佢。係啊，你無拿來驚，對啊。 𠊎幫你，𠊎幫你。 哎，你講，你講對啊，人家基本佢啊，到麼个麼个了，了就毋同，了對啊，佢親手掠你啊，對啊，親手贏你啊。 哎，親手贏出去啊，佢高興。 啊，你親手贏到，對啊，你拿來發出去啊，你講啊，對啊，係無啦？你人無那驚个，你人狂个人，夠親个人啊，歸出三五十个人啊，講來講去無了尾，講來講去無了尾，恁樣麼个？係無啦？無了。 佢曉那個，佢曉那個老太，了解嘛？ 毋服氣，你關懷恁多。 你會恁對待這種大群你。你愛，你隻老太毋係愛佢啦，當白啦。欸，愛佢鐳啦，毋係愛佢啦，𠊎對restaurant講啊，真實个。係無啦？你做到佢倈了話，啊，做到佢倈了話，你細老太會愛到佢，你自家去想咯，當白啦。係無啦？你老太都牙分佢曉到，對啊。你老太會愛到恁樣个人，哎喲，真係老過驚咩啊！你看佢个面，這都會死，心中又毋好看，啊，个面又這，啊，个肚屎咧，大龍洞一樣，啊，你細老太會愛到佢，佮佢行啊，人家講驚咩啊，到佢婆啊，啊，你講啦。係無啦？ 苗阿龍，苗阿龍，只有無本事，分人會無面人。 無曉人吼。 啊，無曉人。 無曉人吼。 係啦。 係啊，分毋起，無樣曉了，老太在過了，老太會落死个人無，落到手啊，看到手啊，看到出啊，佮你講啦。對啊，在過。係𠊎係做毋出了，老實講，𠊎做毋出了。這恁下賤个東西啊，哈！本自家自毋看到啊，知道啊，哎喲，該面對放啊，會啊，會有恁樣啊，咩啊？對啊？哈？佢老公交到佢就衰啊，摎你講啦，真無，佢老公交到佢啊，這下衰哦，真係啊。啊，佢老公看个幾擺啊，佢都拿來分人家看啊，你想啊，佢老公小流氓啊，問你啊，分佢老公看啊，佢都養出來，見人都分佢看啊，你想小流氓啊？啊？又恁樣老婆啊？哈？送分你都無愛啊，跟你講啦。哈？係無啦？你想到你恁樣粒粒粒粒粒粒有用咩？會幾多人咩？多攏死毋了呢？對啊。 苗下龍，苗下龍。 恁樣个老婆。 現在了喲。 該嘴，該嘴，無辦鐳。 啊，苗下龍哎，現在了喲。 喂。 啊？ 假的，哎，假啦，喂。 等下你看到komentar啊，等下你看到。 啊，你看到咩？我看到啊，假啦，假啦，喊啊，假啦。哎，講人講到人，變人變，哎，嫌人，佢無照鏡看見面喎。啊？佢無驚話，佢無怕話啊，對啊，你無驚啊，買分你，買隻大大个照抽你啊，照抽你本身啊，當過照啊哈，大下，哎，當過照啊哈，大下照會生。係無啦？ 哎喲，恁樣做，我苗下龍係，佢你分你忙，佢苗下龍騙你。 吹過哦，你隻老太真實，我推佢吹過真實。吹過。 你是恁吹過啊？恁吹。 係嘛？ 有人是。 你樣你曉人啊，你知無？有好無？啊，無好。你啊，你不，你啊，你都無看。你啊，係你看的啊，你人看的啊，你都愛分人的啊，人家是毋會騙你，毋會騙你鐳喎。對啊，佢是毋會騙你鐳喎。老豬。哎，老豬咩？哎，老豬咩？假的，哎，假啦。哎，我啦。 你恁樣辦法人你知啦，你知小李啦。 我至少全世界啦，幹嘛啦，都會記得。對啊。 係話，當初𠊎， 全世界辦法人的啊，你這對比就啊。 你都來幾人啊，搞Facebook啊，男幾人啊，七年來啊，你辦法人啊，袂頭六人啊。天天不 在，哎喲，哎喲， 哎喲，哎，你講去的，哎，毋記得，搞Facebook去的，哎。 毋係講不對啦，朋友家，佢都愛害佢啊。 呀，打電話都喊人不在啊，啊，是嗎？啊，啊，林爸爸啊，啊，毋會使，佢老太太，他咧，啊，毋使啦，kan，去咯。 你隻老太真識吹過，就吹過，哦，老太，哎，啊。 等下轉去你啊，用來，用來為你講啦，自己講啦，吼，自己一樣吼，等下樣吼。 無自己欲喊你下公斤酒，淡薄啦，喊你念念無念無得。 啊，𠊎無聽哦，𠊎無聽哦，大笑會恁樣，反正人哦，會講，會講，緊吃緊吃，啊，緊久緊久，無分罵个呢。佢愛講緊久咧，緊吃咧，都分罵个。我說，那你剛才做朋友家，也係講咧，啊，都被開在掉个呢。就你講恁濟咩用啊？我該兜衫妹變个過獎啊，佢就拉表，比該兜潘某人咧，表嫂爽啊，來个咧，過獎係無啊？啊，𠊎兩擺NG啊，大家，NG這都難啊。 NG係吧，係吧，係吧，最靚个係你話喲。 NG靚，該下都感動我个心嘛，啦，心用心嘛。啊， 係吧，係吧，你想到變靚話，係啊。 Jadi你NG買這個半靚哦。 跌吹到去哈。 哎， 你NG這個跌吹到去哈。 中央那邊潘某人啊，妹啊，妹啊，這啊，這全部半靚啊，講無有這个，我講啊，就沒去，按表个心嘛。安慰个心那個同時間呢，佢聽到𠊎自己感情咯，啊，你知唔知啊？自己感情咯，日日都打電話來哦，你屋下無？你無屋下，該分你老婆聽到，佢講。你行出門背講哦，佢講哈，講麼个？𠊎乜行出門背啊，𠊎乜門背路上个歌啊，𠊎路上个歌啦，𠊎無屋下做了，講也分你講背了。呀，講啊，佢喊人不在个時啊。 你開話，你開到無打下呢啊！佢剛用一時一年你都無打下呢。 𠊎都毋喊𠊎人等去到麼个，吼，你乜生勢講啊，講講講講啊呀，吼。你從來無打下咯，你幫忙幫看一下喲。 哎呀，你小麗，你來真是不就。 有呀，𠊎按多少个崩壞古人啊咧，下馬也快𠊎笑佢就禮拜幾刻忙哎。就變樣看破人，你咪知，人叫啥也快𠊎笑，撇一滾啊，不會聽到啊。叫大媽啊， 啊，就按等人見來幫破人。 托破𠊎啊，裝𠊎，你曉𠊎咯。該到𠊎門背聽人，你佇屋聽人啊，啊？用𠊎當地話佢講啊，你曉佢，害𠊎那笑了，个舒服了，笑了，下馬笑，咳咳咳咳咧。我日日𠊎嘛該， 你敢做，你會知小麗咩？你敢做都毋知小麗个啦。 佢講𠊎中意話，佢講，用𠊎曉佢話，𠊎毋講你知啊，𠊎屋下真多人啊，佢講啊，啊？仲要行出去講，要行出去講了。話行埋落時間都不佢看到話條件嘛，沒有啊，咯。沒有啊，沒有啊，都行埋落時間都不佢看到大家，又還有人啊。 恁會死人咯。係啊，像𠊎這款恁凶啊，恁凶啊。 啊，係嘛？恁凶欸。像你老太都被 撞到啊，被撞到，再講。𠊎就係老太，老太，係啊。啊，你這牙，係吧？你牙都牙。啊，該鐳嘛，你都恁亂了，你驚死，這落毋到分佢看一樣。啊，你恁亂到嘛，鐳都吂入啊。鐳入來，啊，入好來先，係啊，啊，慢慢落分佢看。係啊，啊，佢又好看，都無好用，係啊，哎喲，無結無煞个啊，佢啊，你無啦，哈？ Ada keluar dan dia pulang ketemu aku enggak mau dan juga enggak puas啊，你看啊，這個啊，你看，哎，苗華龍，你真啊，你看那時候拍攝啊，是的，你也不能用做苗華龍，哎，dia bilang 歹咧。 無啦，你貨你啊，會出出出出事啊，會中風死啊，你看佢無啦？啊？你看佢？ 無笑。 係啊，做麼毋敢招呢兩隻細貨啦？啊？啊？哎，你會分𠊎大家搶死，哎，你會分𠊎大家搶死，搶死，搶死。係啊？ 哦，佢恁仔佢無麼大个股啊，大个股越南股乜先到哈，股先大大隻啊。 哎，毋會，毋會記啦，明白啦？ 啊？ 毋會記啦。 啊？ 毋會記啦，毋會記，都毋係講，用鐳，毋會記啦。佢毋曉溝通，佢溝通毋到。呀，佢印尼文佢都毋曉看呢，你還佢講英文啊？ 係。 啊？還佢講泰文啊？啊？哎喲，佢都曉講，講咩講湖北，講湖北都講毋正啊？哈？係無啦？交代，佢講交代，交代，交代，都毋知交代麼个。哈？你看佢講講湖北，恁難聽啊，對啊，你个講到毋正个，都毋會恁難聽啊，佢講到難聽啊。哈？交代，佢講交代，交代，交代，毋知交代麼个喲，毋知愛交代麼个喲，交代，交代。佢講湖北恁難聽，哈？係無啦？香港歇个30零年，會40年了，係無啦？哈？你講湖北个恁難聽，40年都有了，佢香港哦。係啊，佢到佢間差毋多60歲了。 喂，老公，你莫逼𠊎啊，樣啊。喂，老公，你莫逼𠊎啊， 佢家个老公啊，啊。佢家个老公講个，家个細伙講个，講湖北會講到客家个啊。係啊，佢講，毋係，佢講湖北毋得，毋得啦，佮你講啦。啊，香港歇到差毋多40年了，分40年了哇。係無啦，分40年了哇，差毋多吧。哈？你講湖北講到啊難聽，你無看佢去買菜，佮人家講，講湖北个難聽到死啊。哈？人家講到毋正啊，都毋會恁難聽啊。佢講湖北恁難聽，佮你講會吵到客家个啊。對啊。係哇，會吵到客家个啊，人家都毋知佢講麼个啊。係啊，該个中國个客家人都樣知佢講麼个啊。啊，吵到客家个啊。佢家己細貨講話麼个麼个，都會講到客家个啊。一講湖北又難聽。交代佢又講，交代，交代，交代麼个？哈？等等麼个？交代，交代。是的，佢想到佢講湖北个恁強个樣。係啊。 開live哦，今日佢開live哦。做麼看毋到个彎？ 我等佢live。 你看。 係啊，𠊎都無看啊，𠊎都看毋到啊，開live了，真係啦，分自家激到啊。 無啊，你分自家激到啊，兩三隻啊，喊佢坐坐，喊佢敢坐無？親人無？ 係無？係無啦？ 毋敢啊。 做个酒對無？係無啦？啊，對啊，就自家細貨咯，就自家子子孫孫啊，對嗎？無像講，你會毋會得个吵死？你會毋會得个吵死？都毋敢招呢兩隻細貨，係無啦？ 你講到，講到你係，做咧，佢講佢無咧，做咧，後幫佢倒啊咧，用佢啲講到你開團圓節啦，團圓節咯，啊，團圓節啦，啊，講佢啲啊， 無， 啊，講到你開團圓節啦，團圓節啦。 同你講吧啦，分佢講啦，哈，係年了，係年都無分佢講。 分啥人講死啊？ 石人，分石人， 分石人講死啊？ 分石人講死。 係講無用做事啊？ 係啊，係。 樣啊？ 係啊，真係咯，係無啦？你口水啊，即係你食水啊，都會講死啊，你講啦。你食水都會講死啊。 做人恁壞哦，該故鄉人無，忘物人啊。啊，來片樣做咧，你， 係啊。 你故鄉人忘物人咧，來片咧，你又分殺人間，殺人節講死，那該骨頓死啊。啊，那有人瘋咯。啊，東，啊，你中風啊？啊？ 係中風，該下時無命了，Tampalak，毋係來時來尿了，依然還在睡了。 佢特特又睡个，啊，樣又在睡。 係啊。 啊，又在醫院來睡樣呢，睡樣呢。 像這人了，等佢做，佢睡了，等佢做，做等佢，該毋係自家擔，佢擔，做無啦，等佢做。𠊎驚佢毋做睡啊，Tampalak。𠊎驚這人了毋做睡啊。對啊。𠊎驚佢毋做啊。 忘物人呢，無selamat，你把到好啊，啊。啊，樣 係啊，𠊎驚佢毋做啊，對啊。 係啊， 你真做，對啊，𠊎都真開心。 啊，這搣你，𠊎就做酒啊，啊。做酒啊， 你做酒啦，係無啦，自家無个係無啦，做酒啦，驚佢做麼个？不過啊，就子子孫孫个喎，哈，毋好講，毋好講，本來就該長時，本來就該長時，像酒了，就子子孫孫个咯。係無啦？ 咱又，啊，樣又打中暑半路亡啊，這。咱又半路亡啊， 咱人是毋會好死啦，會出出出出死啦，咱人就愛分佢出出出出死啦。對啊，分佢來屎來尿，出出出出死。係啊，做壞人就愛分佢恁樣嘛。 係話，做壞人你報佢啊，八分隻東西，有那，八分隻不太太啦。 毋好人生分佢死，毋好人生分佢死，分佢出出出出，分佢來屎來尿。係啊，你人生分佢死了，益咗佢啊。對啊。毋好分佢人生死啊，佢死落去了，佢都還愛受罪啊，跟你講啦，這人啊。 講來300包，都愛受罪啊。300包啊，講來話。你就做美酒咯，吼。 係啊。 啊，就會300， 就做初一啦。啊，洗衫，洗衫，做初一的啊，洗衫，甩等來，甩等來就，對啊，就子子孫孫呢。 對啊。 對啊。 無敢啊。啊？就子子孫孫了，呀。無請，佢本無得該請示，就無得該請示，本無得該請示。 有人討毋到來食都有，討毋到來食一樣啊。還有苦呢，討毋到來食呢。𠊎係會討毋到來食一樣，𠊎都見不到。 啊。你無摎你討。 係無啦。 係無啦。你無摎佢討。 會毋甘願人呢，恁係啦咯。佢拆目珠啊，佢目珠拆啊， 你世界麼人都有啦。你世界麼人都有，Tampalak啊？啊？ 目珠拆啊，可能無到別轉咯，無補轉咯，咧，佢毋甘願咯，有啦啦。 目珠紅啊。目珠紅啊。 屋下水，bucket半都無做，兩三條布水都無買了，學辦無買。啊，未來鐳，原來咧，這咧，毋甘願啊咧。毋甘願你分明。毋甘願。 咁你鐳先啊，你鐳也未來啊，你鐳未，你未Facebook啊，你來哈，人家分你說你呢，係啊？啊，變來啊，哈？平無恁重都講到恁重啊。係啊？ 無啥啥變出來了。 啊，係真實个發病發恁凶个人啊，毋曉得點點上粒，毋曉粒來嘛罵人，啊，亡不人，啊，毋曉上人个粒啊，該，啊，哦，都還好去，係無啦？毋像發病發恁凶个人咧，吼，係真實發病發恁凶个人啊，毋曉仰做，同你講啦。 這樣就啊， 毋曉仰做。 這禮拜來做擺，今日發人呀，還有辦路網啊，做記錄嘛，來滅了咧，你把多好啊，還有在拍那，無問題，還有在補啊，哇！ 𠊎試毋到哦，Tampalak，像恁樣啊，點解𠊎試毋到哦？𠊎好笑哦，係啊，𠊎好笑哦，毋會激動𠊎哦，𠊎好笑哦，真實个哦。係啊，佢一定，兩邊發，兩邊去講到兩邊个，𠊎好笑哦，Tampalak。係啊，因為點啊，佢講到佢自家，對啊，啊。 實實个話，佢看看啊，他偏偏實實个講知道。 佢講到佢自家過，對啊，佢想到對啊，會用鐳个自己打賣啊，樣啊，對啊，多攏死毋著，你慢慢等，等到你死了，等到中風啊，𠊎都毋會仰做啊。 佢這班啲人真，你在東啊東咧，該佢喊警察來，甲你開鐳樣啦，啊，所以講啦，你分明啦，幫你做鐳呀。 係啊，你係無啊，你無甲你講恁樣个，啊，你哦。係啊，你講目的啊，係啊，目的，毋會講用鐳啊。 啊，你差毋多佢喊警察捉你嘛，你講就來啊，啊，你都喊警察捉你嘛，拉你，開鐳。啊？ 係啊，你都無分你恁樣个，無分你亂來个，同你講。呀。 這禮拜咯，打垃圾面啊，垃圾面呢，垃圾面。 係啊，你無想到，等你打到人个啊，無salah。啊，無想到个，咦，你無salah吼，𠊎打人个，無salah，樣个啊。哼，看你去，你打到人个啊，你坐間，比如講，你坐間，你打到人啊，看你警察來捉你，捉你隻貨。對啊。 無用，人多打啊， 你講啊？ 哎，我講老實个，有救。 像這樣个人啊，吼，係，這世界个Tampalak，係無政府、無警察个啊，這人，人咯。 哦，係無警， 你袂到你哦，你袂到，你袂到毋甘願啊。你啊，你袂到毋甘願啊，樣啊，對啊，無有會殺人咯，你袂對啊，殺到人，毋使坐案件啊，樣啊，對啊，無政府，無警察啊，樣啊，對啊，敢哦，無，真實咯，𠊎看破了，這人咯。 講个像，敢啊？這个往擺，像往擺世界樣，你講，哦，你會來，往來過來，你會尋到个骨頭，我問你，係吧？像你往擺世界樣，那尋到个骨頭了，對，無尋到骨頭啊？像那款無看啊？ 係啊，啊，今到間，這世界較毋同了，係啊，真激進了，真嚴个了，無像這恁多年前啊，哈，啊，這用鐳，用鐳，係啊，過咧，你免講吼，兩邊都好，恁樣啊，對啊。你都咩？摎你講誒，啊？佢老弟走去咩？佢老弟分人家跳到看个嘴啊，走去咩？好啦。 無komentar，無komentar， 不聊下啦，無聊下，攏發嘴看跳到啊。 還有幾毛毛咯。 還有，就係啊。 聊聊。 哦。會看。 來，今日，來，來，來。 喂，喂。 今日來，來，今日，來，看有無空頭無？看有無消息無？ 哦，好。哦，好，感謝你，Tampalak。好。 拜拜，拜拜。 拜拜。拜拜。